ดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย ตื่นจืนขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอก ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมเถิงสำนักสงฆ์ตวย ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาเตียนจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตี้เปิดวิทยุฟังกั๋นอยู่ตังหอตังเฮือนตังบ้านตังจองในเวลานี้เนาะ รายก๋านนี้ก็มาเป๋นรายก๋านแรกเน่อ ตี้มาสดๆ โตปิ๋นๆ เปิ้นใส่จื้อรายก๋านว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ จะมีอยู่สามเจ๊านะ คือติดนี่ก็มาตึงวัน แต่ว่าเปิ้นเป๋นสลับสับเป๋นกั๋น สองก้อสองต๋น อาตมาภาพนี่ก็จะมาวันพัด วันศุกร์ วันเสาร์เน่อ สามเจ๊า นอกจากนั้นติดจันทร์ ก๋าน ปุธ อันนี้ก็เมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวเฮาก็จะมาบริหารเวลา แล้วก็นิมนต์ครูบาอาจ๋ารย์มาเข้าสู่รายก๋านนะ เป๋นต๋น เป๋นต๋นนะ แต่ตุ๊ลุงนี่ยาวไปเลยนะ 2 จั่วโมง 2 จั่วโมงนี่นะเนาะ มาปะกั๋นในวันนี้ก็ตรงกับวันนี้เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ของวันตี้ 19 เดือนพฤศจิกายนนะ พร่ำว่าเป๋นวันศีลวันพระ ศีลใหญ่ศีลหลวง เดินยี่ปิงเน่อ ศรัทธาญาติโยมตังหลาย บางคนก็ตื่นมาละ มาจะมานึ่งข้าวเป่าไฟ ทำสำรับกับข้าว หุงหาอาหาร จะไปวัดไปวานะ ก็ฟังรายก๋านนี้ตวยไป หลวงเอ้ย ไปปืดดังหื้อ มาปะกั๋นแล้ว เปิดบ่หื้อขาดแคลนเสียเวลา วันนี้ตุ๊ลุงก็จะเอาธรรมมาเตสน์ ธรรมหมอยาเน่อ ศรัทธา เป๋นธรรมหมอยา เรื่องหยังตุ๊ เจ้าไชยสังคหะนี่ เป๋นจาใดก็เดี๋ยวก็ฟังผ่อเน่อนะ ก็ก่อนตี้จะฟังน้ำฟังธรรม จะฟังก๋านอู้เรื่องงาน สถานีวิทยุตี้เปิ้นมีคุณต่อโสตประสาทหูเฮาได้ฟังกั๋นนี่ก็ ลุงจะนำไหว้พระก่อนเนี่ย วันนี้วันศีลนะ วันพระวันศีล เป๋นวันศุกร์ อ้าว เฮาก็จะไหว้พระสวดมนต์กั๋นนี่ก่อนเน่อ หลวงเน่อ แม่บุญพินเปิ้นมารายงานตั๋วละ โอ้ ก็เดี๋ยวจะสวดมนต์ตวยตุ๊ลุงเน่อ อี้นะ ตื่นกั๋นแล้วบ่ หลวงบางหลวงโอน แม่บุญพินตึงหลวงตึงหลาย ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวัง ตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปาราจิตปัลลังเก สีเส ปฐวิปุคคเล อภิเสเก สัพพพุทธานัง อากัปปะโต ปโมทติ สุนักขตัง สุมังคลัง สุปภาตัง สุหุตติตัง สุขาโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิเต ปทักขิณา ปทักขิณานิ กัตวานะ ลัพพันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แล้วก็ขอหื้องอกงามไพบูลย์ในพระศาสนา อยู่ก้ำจูปู๋จา สืบทอดพระศาสนา ปิ้นทอด ปิ้นทอดไป แล้วก็ปิ้นเน่อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีความสุขก๋ายสบายใจ๋ ป๊นจากภัยไก๋จากเวรนะ มาดแม้นว่ามุ่งมาดปรารถนาสิ่งใด เป๋นไปในตางตี้ชอบ ก็ประกอบไปด้วยคุณธรรม ก็ขอสมดั่งความมุ่งมาดปรารถนาเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุง ปิ้นก๋ำลังจิตก๋ำลังใจ๋ตี้ป้อยแม่ เดินเหินไปไหนมาไหนบ่ได้ ตุ๊เอ๋ย ได้หลายปี๋หลายแล้งแล้ว อดเอา หลวงเนาะ เอาวิทยุปิ้นกู้ปิ้นกีมเน่อ นะ อย่างน้อยเฮาก็ได้สั่งได้สอนลูกหลานตานเต้าเนาะ หื้อเขาเยียะบ่าใจ๋ใส่บ่าตุ๊ก็ตักเตือนเขานะ อันนี้แหละนะ ก็คือว่าเฮาปิ้นปูชนียบุคคล ปิ้นร่มโพธิ์ร่มไทรนะ ถึงแม้นว่าเฮาเดินเหินไปไหนก็พักนะ พักหื้อเขาเล้ง เฮากลับก็เล้งเขามาเมินแล้วนี้ พอมันได้อยู่ได้ย่างเนี่ย ต๋าเขาอีกกำนึ่งอีกอะเนาะ นะ ขอปิ้นก๋ำลังจิตก๋ำลังใจ๋ ลูกหลานตานเต้า โดยป้อก๊านายขายก็ดีเน่อ ขอหื้อก๊าแม่นขายหมาน หิมาก๊าขึ้น กิจก๋านก๋านงานก๋านก๊าก๋านขายของต้านก๊าขายรุ่งเรือง เจริญวัฒนาถาวรยิ่งๆ ขึ้นไป ขายซื้อกาดเหนือมาขายกาดใต้ เปิ้นอยู่ได้ เฮาอยู่ได้ จะไปก๊ากำไรเกินโคนเนาะ ก็เอามอกปอฮ้ายปอดี ยุคนี้สมัยนี้เนาะ แป๋งใจ๋หากั๋นแหละ เปิ้นว่านะเนาะ เปิ้นอยู่ได้ เฮาอยู่ได้ เอาเต้าตื่นนั่นน่ะเจ้า ตื่นมาซื้อ 15 มาขาย 30 โอ้โห เอากึ่งนึ่งกว่านี้ ว่าหลิ้นได้เนาะ ลูกหลานก็ดี บางพ่องก็จะไปต่างจังหวัดก็ดี ขับรถขับลาก็ระมัดระวัง มีสติก่อนสตาร์ทเนาะ เปิ้นแซงไปก็เปิ้นแซงไปเนาะ เฮาบ่ต้องฟ้าวมาตึงๆ นะ เอา 15 20 เอาละลุงเอ้ย ไปเอามาโวย มอกหมาหกโตยมันคึดนี่ก็เอาแล้ว ของมันโวยอยู่หั้นแล้วเนาะ ก๋านขับโวยล้ำไปนี่มันก็ โอ้ มันอันตราย ก็เอามอก เพราะว่าเปิ้นขับปาดหน้าปาดหลังก็จ่างเปิ้นนะ สูฟ้าวก็ไปก่อนล้ออี้ แป๋งใจ๋ยินๆ นะลุงเน่อ ใจ๋จุ่มๆ เอาละ ต่อไปก็ขอขอบคุณสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายองเนี่ย ในช่วงตั้งแต่เวลาตี 3 เถิง 5 โมง ก็มีเก้าสถานีดังต่อไปนี้นะลุงเน่อ สถานีวิทยุเปื้อก๋านศึกษา และก็ศาสนาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เนี่ย ลิงก์สัญญาณองค์ขลงเมืองเจียงใหม่ได้ยินหมดอะ โทรเถิงกั๋นหมดศรัทธานะ สถานีวิทยุคณะสงฆ์อำเภอฝางนะ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง หลวงป้อใหญ่เน่อ และก็ขอบคุณตุ๊ปี้เจริญ โชติธัมโม วัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปี้โจเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายไต้โหเฮาเนาะ รุจิสมบัติ เงาคำ นะ สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสักเน่อ อำเภอจอมตอง ตำบลโข่งเป๊าก่อนเนาะ ตำบลโข่งเป๊า อำเภอจอมตอง FM 103.50 เมกะเฮิรตซ์ ไปใจ๋อยู่ได้สุมาเดาต๋าอีก เดี๋ยวก่อนเน่อ โอ้ คนเฒ่า ธรรมะของชุมชน วัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง นะ อำเภอจอมตอง เดี๋ยวก่อนเน่อ เจเจมีหยัง เจเจมีหยัง คลื่นของเฮาบ่ดังเน่อ ตุ๊ลุงเน่อ แม่นน่ะ แม่นน่ะ ฮู้ละ ฮู้ละ ตุ๊ลุงจะโต้ง อีดูเปิ้น คลื่นเฮาตึงจะดัง คลื่นวัดห้วยตองสัก อันเครื่องส่งนี่เปิด คอมนี่เปิด แต่เปิ้นบ่มีใผคลิกเนี่ย เปิ้นจะหื้อหมด คลิกเองนะ เครื่องส่งเปิดนะ แต่ว่าคอมเปิ้นก่ำลังแป๋งใหม่ มันอาจจะขาดตกบกพร่อง ไหลไปเน่อ ไหลไป ร้านก๋วยเตี๋ยวมันได้ยินก็ไปร้านลาบปู้นเน่ อันคุมริ้วปู้น รุจิเงาคำนะ ไปปู้น น้ำบ่อโลงปู้นเน่อ ไหลสัตว์จะเดีย ตุ๊ลุงก็ไหลฟังบ่แล้วเนี่ย เช็คระบบละนะ สถานีต่อไป สถานีมนต์เสียงธรรมนะ วัดบุปผาราม ตำบลช่างเคิ่งเน่อ อันนี้เปิ้น FM 106.25 โดยเมตตาบารมีธรรม หลวงพ่อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระปลัดอุทัย ตังสองอุทัยตวยเน่อ ปี้น้องแม่แจ่มก็โทรมาพ่องกั๋น แม่ขันแก้วตังสาม โทรมาพ่องกั๋นเน่อ ก็เดี๋ยวโทรมาเน่อ เป๋นตั๋วแทนปี้น้องแม่แจ่มก่า สถานีวิทยุเน็กแนวเรดิโอ FM 96.75 นะ เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ดู ศรัทธาญาติโยมตังหลาย เก้าสถานี กำเดียวน่านฟ้าเรดิโอจะเปิดแถมแล้วนะ ของคุณลุงนิรันดร์ ปันดอนตอง อยู่ตังป่าแดดปู้นนะ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบมาปะกั๋น เฮาก็มีบุญกั๋นแถมวันนึ่งนา ศรัทธาญาติโยมตังหลาย เยียะอั้นตุ๊ ก็มีบุญก้า ก็เฮาได้หันตะวันแถมแก่น แก่นเดียวกั๋นน่ะเนาะ มีบุญแถมวันนึ่งตี้จะได้ฟังไก่ขันนี่นะเนาะ มีไก่ขันแล้วก็หันตะวัน มีบุญ ถ้าบ่มีบุญเฮาก็บ่ได้หันเนาะ เอกอะนะ วันนี้ก็เสนอเนาะ เสนออันนิทานนี่แถมบึกเกินก็หันเนาะ นิทานแถมบึกเกิน ศรัทธาญาติโยมตังหลาย ได้กิ๋นได้ตาน ได้ร่วมกิ๋นร่วมตานตวยกั๋น วันนี้ก็เป๋นวันสุดท้ายแล้วเนาะ ศรัทธาเนาะ วันสุดท้ายหยังตุ๊ ก็คือวันสุดท้ายของก๋านตอดกฐินเนาะ ตอดกฐินวันนี้ละวันสุดท้าย ศรัทธาญาติโยม เพราะว่าแหมพูกแถมวันนึ่ง แต่มาเป๋นแสนเป๋นล้าน ก็เป๋นกฐินเดาะ เป๋นผ้าป่าไปเองเนาะ วันนี้ก็โทรหลายอยู่เนาะ ก็เดี๋ยวตุ๊ลุงก็จะเขย่านะ บ่ใจ้เขย่าไฮโลนะ เขย่ากระตุ้นก๋านทำบุญเนาะ เป๋นวันสุดท้าย คือเป๋นวันตี้เฮาจะได้ตานวันสุดท้าย หม่อมแจ้เนาะ หม่อมแจ้ คือหมายความว่า ลูกหล้าครัวฮอมอะเนาะ หลายวัดหลายวา หลายวัดหลายวาตี้เปิ้นจะมีกฐินในวันนี้นะ แต่บางพ่องก็มีผ้าป่านะ ก็เป๋นหยังเนาะ กิ๋นตานกั๋นไป ศรัทธา ปี๋ไหนมีเตื้อเดียว เพราะว่างานอย่างอี้นี่มันเป๋นก๋านละตาน วัดครั้งเดียวก็ตานได้เตื้อเดียว แล้วก็จ๋ำกัดก๋าลเวลาตวย เพียงเดือนเดียวแล้วก็วัดนึ่งได้ครั้งเดียว พูกมาแถมก๋องเนาะ แต่เอาแถมเป๋นผ้าป่าไปเฮเอกอะเนาะ อันนั้นก็ศรัทธาญาติโยม ในวาระโอกาสตี้เปิ้นมีกฐินก็จ้วยกั๋นไป งานบุญกฐินนี่เป๋นงานบุญใหญ่นะ เพราะว่ามีก๋านตี้ว่าต้องจ้วยกั๋นน่ะนะ ตึงภายในตึงภายนอก ถ้าหากว่าเฮาบ่ได้จ้วยกั๋น สามัคคีกั๋น ตุ๊เจ้าเปิ้นมีหั้นตนเดียวก็บ่เป๋นกฐินเนาะ ในมณฑลนั้นตี้เปิ้นเข้าโบสถ์ตวยกั๋นเนี่ย เปิ้นจ้วยกั๋นโด ศรัทธา ในมณฑลนั้นเปิ้นก็จ้วยกั๋น จ้วยกั๋นอย่างใดก็คือว่ามาสงเคราะห์กั๋นน่ะ ตุ๊เจ้าบ่ปอไปนิมนต์วัดเหนือวัดใต้เอโด ศรัทธาเนาะ อันนั้นก็ กั๋นว่าก๋านตานกฐินนี่จะไปกึ๊ดว่า อันปัจจัยลำไปนะ ศรัทธาเนาะ เมื่อก่อนนี่เปิ้นจะมีอยู่ อันก็ผ้านั่นเนาะ ตี้เป๋นหลักสำคัญนะ ขาดบ่ได้แต๊ๆ ผ้า แล้วเดี๋ยวนี้ สูขอตานกฐินเนี่ยได้ตังหลาย เนี่ยมันบริวารหมดเนาะ แต่ว่าได้มาก็เป๋นผลได้ ก๋านกึ๊ดก๋านสร้างก็จะโวยมาแถม นี่นะเนาะ แต่กุศลกระแสเนาะ ศรัทธา สำปองเปิ้นก็ออกไลน์ออกเฟซมา โห ได้เป๋น 3-4 แสน เป๋นแสนปลายอะ ดูเงินแสนเดี๋ยวไปหาได้ง่ายๆ เนาะ ศรัทธาเนาะ นะ สวนกระแสเหมือนกั๋นนะ แต่บางทีก็ก๊อด ว่าหมายความว่ากฐินบ่ได้อะ ก็อินดูเนาะ แต่โดยมากก็จะได้กั๋นนะ อาราม สำนักสงฆ์บ่ยังได้เนาะ เอา ตอนนี้ไป เอานี่มาวางก้ำเกิน ศรัทธาเนาะ ก่อนจะเตะธรรมนี่นะ บุคคลแม้ไม่มีทรัพย์ มีทรัพย์สินเงินทอง แต่สามารถตี้จะตานหยังกับผู้อื่นได้ ได้ เรียกว่าสิ่งของห้าประก๋านเนาะ ตานหยังพ่องเนี่ย ตานห้าประก๋านเกยว่าแล้วกั๋นเนาะ นึ่ง ตานใบหน้า ปวดปาดหน้าเป๋นตาน ใจ้ก่ะ ตานใบหน้าก็หมายความว่าสามารถตี้จะหื้อรอยยิ้มเนี่ย ความสดใสเนี่ย คนเฮาเนี่ยถ้ายิ้มนี่นะ มันโมนโด คนใดตี้ยิ้มออกมา ใค่หัวออกมา หมายความว่าคนนั้นมีจิตใจ๋ดี ยิ้มแย้มแจ่มใส คือเป๋นคนตี้นะ มีอารมณ์ดีอีกอะเนาะ ลองหน้าเก๋าเหงา ผ่ออย่างโง่สูกไปเข้าใก้ ยิ้มแย้มแจ่มใสนะ ส่งรอยยิ้มไป เปิ้นมาอย่างตุ๊ลุงอะ เปิ้นยิ้มงามงามละ ยิ้มไปอะเนาะ เนาะ ยิ้มแห้งๆ เนาะ เอาใบหน้าเป๋นตาน หมายความว่าสามารถตี้เฮาจะหื้อส่งรอยยิ้มให้เขาอย่างสดใสได้เนี่ย เอาข้อตี้สอง วาจาเป๋นตาน วจีกำปากเฮาเนี่ยเอาเป๋นตานลอนะ เป๋นจะหื้อตุ๊ เอาเป๋นตานอะ เอาวาจาเป๋นตาน ก็อู้หื้อก๋ำลังใจ๋ อู้หื้อก๋ำลังใจ๋คนตี้ท้อแท้ก้าเอี้ยนะ อย่างตุ๊ลุงว่า โอ้ อันขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่เขาตี้เปิ้นนอนติดตั๋งติดเตงเน่อ เป๋นหยังแล เอาวิทยุเป๋นกู้เป๋นกีมเอี้ยก่ะ พักผ่อน หื้อเขาเลี้ยงเฮาไอ้ก้าม เฮาเลี้ยงเขามาเมินแล้ว อันนี้ก็หมายความว่าหื้อก๋ำลังใจ๋นะ ชื่นชมแล้วก็ปลอบประโลมผู้อื่นให้มาก อันนี้หมายความว่าวาจาเป๋นทาน วาจา วจีก็คือกำปากเน่อ จะหื้อฮ้ายหื้อดี จะหื้อส่งเสริม จะหื้อก๋ำลังใจ๋ หรือว่าจะหื้อความท้อแท้ อยู่ตี้กำปากนะ มันอยู่ตี้กำอู้นะตุ๊ เนี่ยนะ ข้อตี้สาม จิตใจ๋เป๋นทาน สามารถเปิดอกเปิดใจ๋กับผู้อื่นโดยความนอบน้อมและจริงอกจริงใจ๋ สัจจะคือความจริงใจ๋นะ แล้วก็ข้อตี้สี่ ดวงต๋าเป๋นทาน หมายความว่าใจ๊แววต๋าของเฮาเนี่ย แห่งความหวังดี โอบอ้อมอารีหื้อกับผู้อื่น เนี่ย มันจะแป๋งต๋าหมกหมก โอ้โต ต๋าอย่างต๋ารถแล่น โอ้ ต๋าเนี่ยใสหมับหมับ โอ้ นี่ต๋าใสหมับหมับอะ เพราะอย่างต๋ารถแล่นเนี่ยนะ ต้องต๋าเนี่ย หมายความว่าแววต๋าอ่อนโยนนะ หื้อความหวัง โอบอ้อมอารีกับเปิ้นน่ะ ข้อตี้ห้า สุดท้าย ก๋ายเป๋นทาน ตั๋วเฮานี่เป๋นตานได้ เฮาสามารถใจ๊จ้วยเหลือผู้อื่น นี่ ไวยาวัจจะไมย เวลาเปิ้นมีก๋านมีงาน เฮาก็ไปจ้วยเปิ้นเนี่ยก่ะ อันนี้หมายความว่าห้าอย่างนี่นะ เฮาหื้อเป๋นตานได้ ศรัทธาญาติโยมตังหลายเนาะ เอาละ จบไปกำนึ่งแล้ว ต๋อนนี้ยังแหมตุ๊ เดี๋ยวนี้ก็จะเอานี่ว่าก้ำเนาะ สมัยแต่ก่อนเนี่ย ศรัทธาเอ้ย สมัยป้อสมจิต ศรีใส เขาเป๋นละอ่อนเนาะ ป้อมอง ปี้น้องไต ป้อเกตทิยะ เขาเป๋นละอ่อนน่ะ บ่ต้มก่อนหนังขายยาเปิ้นมาสายนะ หกโตยลุ่มๆ โตยกุ่นรถสังอัน รถหนังขายยานะ ก็ว่าเปิ้นจอดรถตี้หน้าเฮือนป้อโลงเอ้ยเนาะ ก็เดี๋ยวเปิ้นไปขออนุญาตโด คันป้อโลงอะ คันเดี๋ยวเปิ้นบ่หื้อก้าไอ้น่ะ รถ สตาร์ทรถไปเฮ้ยน่ะ โอ้โห ใค่เกตนี่ป้อโลงน่ะต๋าย เยอะ เยอะผู้ชายอะเนาะ คนเฒ่าบ่สบาย ลูกหลานเอ๋ย มาเปิดเครื่องดังอะ เปิ้นใจ๋บ่ดีอะนะ เปิ้นอยู่หน้าวัดอะ เปิ้นใจ๋บ่ดี คนเฒ่าอินดูเปิ้นก่ะเนี่ย ซ้ำเตยก็เดี๋ยวเปิ้นมา สมมุติว่าเปิ้นมา เจริญสุขสวัสดีท่านพ่อแม่พี่น้อง วันนี้บริษัท นี่เนาะ เอสโคฟาร์มา นำเอาภาพยนตร์กลางแปลงมาฉายที่บริเวณหน้าวัด โต้ ใจ๋ดีโห ก็ได้บ่โต้ นะ แต่บรรยากาศอย่างนั้นมันก็หายไป หนังวิก หนังโฮง หนังขายยา พร้อมหยังมาแป้มัน โทรทัศน์เนาะ โทรทัศน์มาแป้มัน ทีวีมาแป้มัน มันมีหันหมด โทรทัศน์มีข่าว มีความบันเทิง มีหันหมด เมื่อก่อนนี่ โปดโต้ ขาวดำอะ นั่นอันโทรทัศน์ไว้ทุกข์มาก่อนโน่ โอ้โธ่ ลุ่มล้ำกั๋นไปแสบก่อนนี่ ตุ๊ลุงเปียน้อยนะ แสนแสบ แสนแสบเมืองสุรินทร์เปิ้นตี๋มวยอะ โปดโต้ บ้านป้อโลงนี่ติ๋มน่ะ โลงเอ๋ย แล้วมันใจ๋ดีเนี่ย น้อย เอาหยังเอาสีมาขี่เทินบ่นะ พอดีๆ นี่ แล้วเปิ้นก็ปืดกอยเนาะ ไปผ่อปะนี้ เอาเข้า เอาเข้าทีวี เดี๋ยวนี้ไปมีหยัง เอาคอมมาแถมแล้ว คอมพิวเตอร์ คอมพิวเตอร์เนาะ คอมพิวเตอร์มันก็มีหันหมด แต่ตุ๊ลุงได้จัดรายก๋านเนี่ยก็เพราะคอมโลดเนี่ยนะ ก๋านอินเทอร์เน็ตมีก็ได้ฟังกั๋นนะลุงเนาะ เนี่ย เอาเข้า เอาเข้า นะ เป๋นคอมพิวเตอร์ เป๋นมือถือมาแป้แถมแล้ว โทรทัศน์ก็บ่ต้องผ่อละ มาผ่อในมือถือ ตี้โทรศัพท์อะนะลุงเอ้ย ไอโฟน ไอโฟนน่ะนะ โทรทัศน์หยังน่ะ มันมีหันหมด โทรทัศน์กี่ซอง เฮา เมื่อก่อนนี้นาฬิกาก็ขายดีเนาะ เดี๋ยวนี้เฮาจะผ่อนาฬิกาเนี่ย มันจะผ่อแคนเนาะ จกมือถือมาผ่อ เวลาเต้าอั้นเต้าอี้ นี่ มาฆ่านาฬิกา ถ้าทำลายนาฬิกาแถมแล้ว มาทำลายคอมพิวเตอร์แถมแล้ว นี่ เอาไปเอามากล้องถ่ายรูป กล้องถ่ายรูปก็มาโดนฆ่าแถมแล้ว ทำลายกล้องถ่ายรูปแล้ว มันมีตี้มือถือหันหมด เอาถ่ายรูป ถ่ายภาพนิ่งอะ ถ่ายภาพเคลื่อนไหวอะ มันมีตี้หันหมด ศรัทธาเอ๋ย นี่ มันยังมาเน็ตล้ำเลยอันมือถือเนี่ยเนาะ เอาไปเอามา ก่อนเปิ้นมีลูกคิดเนาะ ต๊อบแต๊บต๊อบแต๊บเลยนะ เอาเข้า เอาเข้า มีเครื่องคิดเลข บ่าเดี่ยวนี้มันต้องละ มันมีอยู่ในมือถือแถมแล้วลุง ถ้าคิดเลขอะ ในมือถืออะ ในโทรศัพท์มือถืออะ เนี่ย เอาเข้า เอาเข้า แว่นมันได้ขายแล้วลุง ก็เฮาจะแย่งแว่นน่ะ ก็โทรศัพท์เนี่ยมันเต๊อะ อันมันเป๋นมือ มัน 5 นิ้วกั๋นแล้วเนาะ มันมีหันหมดอะ แย่งแว่นก็มันก็ใจ๊ได้อะ เนี่ย มาฆ่า มาทำลายกระจกแว่นส่องแถมแล้ว เอาไปเอามา หนังสือพิมพ์ หนังสือพิมพ์ก็มาทำลายเปิ้นน่ะ ก็ข่าวมันมาในมือถือหมดอะ หลวงเอ๋ย เนี่ย มาทำลายหนังสือพิมพ์ เอาไปเอามา มาทำลายตู้เกมแถมแล้ว นี่ เครื่องเล่นตู้เกมหยังต่างๆ มันมีในมือถืออะ เขาเล่น ก็ว่าพระน้อยมันจะมางุ่มเนี่ยนะ วันค่ำวันค่ำ เอ๊ะ มันต้องเต้งต้องเต้ง มันเล่นเกมหรอก นะ มันเล่นเกม เฮาเนี่ยมันจ๋างแหละ แล้วก็ยังบ่ปอนะ มันมาทำลายหยังแถม ทำลายโทรศัพท์บ้าน เนี่ย เมื่อก่อนเนี่ย ตี้วัดนี่นะ ตุ๊ลุงเขาก็มีดอกโทรศัพท์ 053 น่ะ 053 น่ะ เดี๋ยวเนี้ยมันใจ๊มือถือบ่ได้ ก็เดี๋ยวตุ๊ลุงก็โทรเข้ามือถือได้เด้อน่ะ เอาจู่เข้าไมค์อันนี้ได้ยินน่ะ ได้ยิน แม่หลวงเขาก็ได้ยินเนาะ ทำลายมือถือ ทำลายโทรศัพท์บ้านทำแล้ว เอาไปเอามาทำลายหยังแหม ทำลายเครื่องบันทึกเสียง ก่อนนี้เปิ้นมีเทปดู บันทึกเสียง เดี๋ยวนี้บ่ต้องละโส อันหลวง มันบันทึกเทปได้หมดอะนะ อันมือถือนี่นะ ชัดเจนดีบ่โธ่ อีดู เอาไปเอามาหยังแถม ทำลายหยังแถม ก่อนนี่ โกมบีบ หลวงฮู้จักโกมบีบอะ ไฟฉายอะ ก่อนนะ ไฟฉายนะ เดี๋ยวนี้ โธ่ แจ้งเหลือหยังเกิน อันโทรศัพท์มือถือเนี่ย มันมีไฟฉายในตั๋ว เออ เอาไปเอามาหยัง ทำลายหยัง ทำลายบัตรประชาชนแถมแล้วซะนะ มันจะถ่ายไว้ในอันมือถืออันหมดอะ แล้วก็ทำลายหยังแถม ทำลายกระเป๋าสตางค์ตุ๊ลุงเนี่ย ก็เดี๋ยวก็เสียง ก็เดี๋ยวก็เสียงเนี่ยเนาะ เออ ปฏิทินตั้งโต๊ะ แขวนกั๋นเนี่ยมันได้อะ แล้วก็ทำลายหยังแถมตุ๊ลุง ทำลายสายต๋าตุ๊ลุงเนี่ย ผ่อวันค่ำวันค่ำนี่ อันนี้ก็เอามาเรียกน้ำย่อยนะ ของอาจ๋ารย์ท่านพระมหาเสาแก้ว ตุ๊ลุงก็เอามาเสริมไปนะเนาะ โห ได้ปอดีอะ ได้จะหลายนาทีอะดู กิ๋นเวลาได้จะหลายนาทีอะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลานักไปกว่านี้ ตุ๊ลุงจะอันเตสน์ธรรมเลย จะเตสน์ธรรมก่อนเน่อ ว่าแล้วก็รีบไป เอิงเอย โอ้ ปี้นิเกมอะ ปู่จ๋ารย์ เมื่อไหร่ปู่จ๋ารย์มาอาราธนาธรรมก่อนละปู่จ๋ารย์ เพราะนั้นอ้าย นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อันนี้เป๋นธรรมอันจะยาสังคหะ เป๋นหมอยานะลุงเนาะ หมอยานะ ก็คือว่าในเมืองปาตาลีบุตรนี่ มันจะมีเศรษฐี มีเศรษฐีตระกูลนึ่งนะ เปิ้นจะมีลูกอยู่สามคนน่ะ แต่เศรษฐีนี่มีจื้อว่า นโคตมหาเศรษฐี นี่ นโคตมหาเศรษฐีมีลูกอยู่สามคน สามคนปี้น้อง คนผู้ปี้นั้นมีจื้อว่าจายาสีอุดม เป๋นแม่ญิงงามงามว่ะ คนตี้สองนั้นจื้อว่านางสิมา นี่ ก็งามเหมือนกั๋น ส่วนว่าน้องหล้านั้นเป๋นจาย จื้อว่าเจ้าจายะสังคหะ จายะกุมารนะ เออ แล้วก็ปี้ของเปิ้นตังสองนี่ก็มีรูปโสมนมพรรณงามเนาะ เป๋นตี้ต้องต๋าเจริญใจ๋กับอันพระราชาเมืองอื่นนี่ก่ะ เจ้าฟ้าเจ้าแผ่นดินเมืองอื่นมาก็ฮู้ว่านางตังสองนี่งาม เปิ้นก็เอาไปเป๋นพระมเหสีนะ เป๋นต้าวพญา ตี้เปิ้นต้าวพญาตังหลายก็เอาเครื่องบรรณาการมาเป๋นปูนบำเหน็จหื้อปอปู้นน่ะเนาะ แล้วก็นำเอานางตังสองนั้นเป๋นไปเป๋นราชเตวีนะ หื้อเป๋นใหญ่แก่นางนาสนมตังหลายเถิง 66,000 นางกั๋นนะดู ส่วนว่าลูกหลานนี่ก็คือหน่อโพธิสัตว์เจ้าเนาะ อันนี้หน่อโพธิสัตว์เจ้า คือว่าเปิ้น เจ้าจายาสังคหะนี่เปิ้นเป๋นอันหมอยานะ หมอยา ยาตุ่ม ยาหยังนี่กั๋นเนาะ ยาหยัง มีอยู่หั้นวันนึ่งนะ เจ้าจายะสังคหะกุมารนี่ก็จะเดินแอ่วไปต๋ามในหมู่บ้าน ก็ไปปะใส่แม่ญิงตั๋วนึ่ง คนนึ่งอะ สุมาตย์อะ ก็นางก็มีรูปโสมลมพรรณงามอยู่เหมือนกั๋นน่ะ นะ ก็เป๋นรูปงามแหละ แต่ว่าหากว่านางนั้นน่ะ นางนั้นน่ะมันมีต๋าบ่แจ้ง คือต๋าเปิ้นบ่แจ้งนะ เจ้าจายะสังคหะกุมารก็เลยมาผสม มีความสงสารแล้วสิเนหา ว่าสิเนหาปิยารักนางปีนั้นมาก ก็มาผสมยาเนาะ ผสมยาฮักษานาง จ๋นว่านางหายดิบดีแล้วนะ เ ปี้น้องป๋องป๋ายลูกตึง ตางป้อตางแม่ตึงสองฝ่ายก็ ป้อจายมีเมก็เหมือนเป๋มีฝ่าย เปิ้นมาจ๋ากั๋นโอ้ เปิ้นจะเอาหื้อกั๋นก่ะ แต่ในยามนั้นนี่ก็มีแหมเมืองเมืองนึ่ง ปาตาลีบุตร พญาเจ้าปาตาลีบุตรนี่ก็ทะลงพยาธิโรคา เป๋นพยาธิอัมพาตมาหลายปี๋หลายแล้งเนี่ย ราชเตวีเปิ้นก็บอกหื้อเสนาอามาตย์ตังหลาย สูเขาเนี่ยจุ่งไปตี๋กลองฮ้องป่าว ใผตี้ฮักษาเจ้าป้อพญาจะอันหายได้ก็จะหื้อคำ หื้อคำก้อนใหญ่ เป๋นปูนบำเหน็จ เป๋นก้าฮักษาหมอนั้น ตั๋วคนนั้นนี่นะ เสนาอามาตย์ก็ตี๋กลองฮ้องป่าวไป แล้วก็เตวบุตรเตวดาดลจิตดลใจ๋มาตางถูกตางอะ มาเฉพาะตาง มาเถิงบ้านปู่เศรษฐี ท่านเศรษฐีนะ ก็มาเล่าความว่า บัดนี้เจ้าป้อพญานี่เปิ้นเป๋นพยาธิอัมพาตเน่อ เดินเหินไปไหนมาไหนบ่ได้ ถ้าว่าใผมียุกมียาดี หรือว่าไปฮักษาได้นี่ เปิ้นจะหื้อคำก้อนเต้าโหนี่ เจ้าป้อเศรษฐี เจ้าป้อเศรษฐีก็มันมีใผอะ เอ้ย ต้านเสนาอามาตย์เอ้ย มีกำลานะ หลูข้านะ อันบ่ต้องโอดอะเนาะ มีเมืองอะ มีลานะ ใจ๊ยาสังคหะเนี่ย มันเป๋นหมอยานะเนี่ย มันตุ้มน้ำยา มันมีตั๋วยามันนักนี่ สักรีบถอนลูกลัง ขี้เป้ลูฟ้อน ปู๊ดู ขี้เป้ลูฟ้อน สองเฒ่าลากจ้าง ปู๊ดู ตั๋วยามันเนี่ย มันเน็ตตรงนั้นแหละ สองเฒ่าลากจ้างนะ มีแผวหยัง โอ้ หลายอย่างแหละนะ มีแผวดองดึง เขาก็ไปนำไปกราบทูล เอาคำไว้หื้อกับอันเจ้าใจ๊ยาสังคหะ แล้วก็นำเอาเจ้าใจ๊ยาสังคหะไปฮักษาเจ้าป้อพญา เจ้าป้อพญาก็ เจ้าใจ๊ยาสังคหะก็ผสมยากั๋นเนาะ ผสมยา เอาหื้อตึงอี้ก่อนนะ แต่เดี๋ยวไปหมดเนี่ย เล่าไปหมดก็บ่ได้เตี้ยเตี้ยกั๋นเนาะ ก็เดี๋ยวเฮาฟังไปต๋ามนั้นเน่อ ยาหายบ่หายอะ ลงโอน ลงโอนฟังเน่อ หายบ่หาย ยาเจ้าป้อพญาหายบ่หาย เจ้าใจ๊ยาสังคหะนี่จะเป๋นจาใดต่อไป คันบ่หายจะต๋ายแล้วจะได้ ลองฟังก่อนเน่อ ฟังไปก็หลับไปนะลงเน่อ ตุ๊ลุงจะว่าธรรมละ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา กุลจาระจานาติ อิมัง สัตถา เจตะวันเน วิหะรันโต อัตตะโน อะภิกขาตัง กะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ปางเมื่อพระพุทธเจ้าแห่งเฮาพงสถิตสำราญอยู่ในคันธกุฏิ อันมีอยู่ในเจตวันอารามวันนั้น อันว่าเจ้าภิกขุตังหลายได้ 500 ต๋น ก็มาเจียรจาเซิ่งกั๋นไปมา ว่า อาวุโส ดูราต้านตังหลาย อันว่าพระพุทธเจ้าแห่งเฮาก็เตียนย่อมมีคุณแก่คนตังหลายในโลกนี้ อันทรงยังเปียติโลกามากนัก สันนี้พระเจ้าภิกขุตังหลายพงเจียรจา ยังไปตันแล้วดังอั้น ภะคะวา อันว่าพระพุทธเจ้าได้ยินด้วยหูทิพย์แห่งต๋น ก็เสด็จลีลามาสู่ตี้ต้ามกลางเจ้าภิกขุตังหลาย ก็สถิตนั่งเหนือแต้นแก้วอันงาเรืองงามนะ พระก็แสงถามมาแสงจาต๋ามเซิ่งเจ้าภิกขุตังหลายว่า ภิกขะเว ดูราภิกขุตังหลาย มวลหมู่ต้านตังหลายกล่าวอู้กั๋นเยื่องใดกั๋นจาไปตันแล้ว หันพระต๋นแก้วมาจวนใสลวดยังไว้เสียนั้นจา เมื่อนั้นพระเจ้าภิกขุต๋นองอาจก็ผู้จบฉลาดด้วยโวหารก็มาเล่าตั้งแต่เก๊าสุดปาย ในเมื่อพระพุทธเจ้าก็เตสนาธรรมอันเป๋นอดีตะล่วงแล้วมา อดีเต ภิกขเว ปัตตาลีปุตตนคเร จิตติปะลังกาตาลิตวะ อโหสิ ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย ในอดีตก๋านข้ามล่วงป๊นไปนานแล้ว ยังมีเมืองอันนึ่งจื้อว่าปัตตาลีบุตร หากเป๋นเมืองใหญ่กว้าง หนแจ้งใต้ราชปุรีนั้น ยังมีบ้านนึ่งจื้อว่าปัญจตูปกรรมก็มีแล ยังมีต้านเศรษฐีผู้นึ่งมีนามว่านโคตมหาเศรษฐี มีลูกอยู่สามคน ผู้ปี้นั้นมีจื้อว่านางไจยะศรีอุดม ผู้ถ้วนสองนั้นมีจื้อว่านางสิมมา ส่วนอันว่าน้องหล้านั้นเป๋นจาย มีจื้อว่าไจยะกุมารก็มีแล อันว่าปี้น้องแห่งเจ้า อันว่าปี้แห่งเจ้าไจยะสัง เจ้าไจยะกุมารตังสองนั้นก็มี ก็หากมีรูปโสภาอันงามมากนัก กำอันนั้นก็เล่าลือสาปรากฏไปรอดหูต้าวพญาตังหลายในจุมปูทวีปตังมวลหั้นแล เมื่อนั้นอันว่าต้าวพญาตังหลายก็ปากั๋นนำเอาเครื่องปัณณาก๋ารมาฝากมากนัก ก็มาขอเอาไปเป๋นราชเตวี โดยได้เป๋นมหา ได้เป๋นมเหสีแห่งต้าวพญา มีนางนาฏสนมได้ 66,000 นาง มาเป๋นนางบริวารก็มีแล ส่วนอันว่าหน่อโพธิสัตว์เจ้าไจยะสังคหกุมารปางนั้นมีผญาปัญญามากนัก หากจบฉลาดโดยเพศตังหลายตังมวล ได้เป๋นหมอยาหาผู้จักมาเปียบเตียมบ่ได้แล ยังมีได้วันนึ่งเจ้าจะเดินไปแอ่วไปต๋ามในหมู่บ้านแห่งนึ่ง ก็ไปปะหันใส่ยังนางผู้นึ่งมีรูปงามยิ่งนัก หากว่านางทรงพยาธิอันนึ่ง ต๋ามหนโลกว่าต๋าแจ้งหั้นแล เมื่อนั้นเจ้าไจยะสังคหกุมาร ก็มีความสงสารและสิเน่หาปิยารักษ์ยังนางมากนัก เจ้าก็มาผสมอันเอายากระตำดูแล้วโดยแก่นจันทน์แดง แล้วก็มาแต่งแป๋งโดยสิบปกุลแห่งต๋น โดยนาฏหนามตังหลายแล้วก็คือว่า แล้วหื้อคนตังหลายตังแต่งหางขันใบใหญ่ใส่ดอกไม้ แล้วก็เตียนเล่มบาทคู่นึ่ง เงิน 300 เจียง ข้าวเปือกหมื่น ข้าวสารปัน ผ้าขาวผ้าแดง พร้อมมากระตำแป๋งรูปสัตว์ตังหลาย มีหลายหมาย มีรูปจ๊าง รูปม้า รูปงัว รูปควาย รูปเป็ด รูปไก่ รูปหมู รูปหมา รูปเสือ รูปหมี รูปกวาง รูปฟาน รูปนก รูปเต่า รูปปู รูปป๋า รูปหอยเหน่งเหนี่ยว กันว่าบัวละมวลแล้วก็มาแต่งแป๋งยังไม้อ่อนและคาเขียว ฝ้ายขาวฝ้ายแดงพร้อมมาโดยตาแหลวเจ็ดจั๊น แล้วก็มาก่อกองไฟเจ็ดกอง กันละว่าของทุกอันอันพร้อมบัวละมวลแล้ว เจ้าก็มาแก้ปัดลำไรโดยทิพมนต์จายาบทนึ่งว่า โอม ทิพมันตสหมังสดาบเถียนกาวาดว่า ไฟเป๋น วาดว่าลุกเป๋นไฟ สาลีก๋านใจ๋กูเถียนนี้ ผาบเมืองผีมาจุดาว บ่ฮู้กี่เจ้นกี่เต๊า ผาบกิ๋นมา 101 ภาษา กูก็ผาบได้ไต่ปืนฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นน้ำ แม่ใหญ่กูจักได้อะ กูจักไปล่าออก ท่วมหัวผีต๋าย ป๋ายลิ้นกูก็เป๋นดาบเถียนกาว ตึไต่ปืนฟ้ากูก็บ่กั๋วสาง โอมสหปาวุฒาจา สวาหา โอมมาเปกจะลำแผ่นดินดำไหว วาวาดกูจักเอาสายไฟ จักเอาสายฟ้าฟาดขับผีเน ละคนดีตูไว้เน สูอย่าได้เอาไปตวย ตังผีผานและก็ผีเข็ญ ตังผียักษ์ผีเย็นนะ อย่ามาใก้ ตังผียากไร้จุ่งหนีไปปานา ตังผีกุมภัณฑ์และยากไร้ อันเตียวต้องมาไป จุ่งรีบหนีไป โอมสหปัตโต มังสวาหายา โอมปะโต โพธัสสะจักกวัตติโส พุทธมังคลาสาวกัสสามิ ตาสะเก จะมาปิสังปะวุตถิ ทีฆังอาคะนา นาคามิหังสวาหา โอสาโลมังอาสะเหกาเวทิยา เวทิสะสันโต มัทธิยาโนยาโต สหนาสันติสัพพะวิปาเล เอเตนะสัจจวาเจนะ จายาโสติภวันตุ สัพพะตา สวาหายา โอมนะโมจายา ศัตรู สวาหันตะเล ภวะ มะภะคียัง ยัตถวา ปัญจนุโลเจติ ยัตถาภวิสสติ สวาหายา กันว่าเจ้าจายาสังกาหะกุมารแต่งแป๋งยาบัวละมวลแล้ว ก็เอายานั้นมาใส่หั้นแล นางผู้นั้นก็มาหายจากพยาธิโรคาพยาธิตังมวลหั้นแล ส่วนอันว่าป้อและแม่ญาติกาปี้น้องแห่งนางผู้นั้นก็มากระตำเอานางนั้นหื้อเป๋นปัตตปริจจาคาแก่เจ้าจายาสังกาหะกุมารนะ อยู่ผู้นั้นก็มีแล ตี้นี้จักจะเถิงพระยาปัตตาลีบุตรก่อนแล ส่วนอันว่าพญาเปียติอันใหญ่ ก็มาบังเกิดแก่เต้าพญาต๋นนั้นมากนักแล อันว่านางเตวีก็หื้อเสนาอามาตย์ตี๋กลองร้องเป่าไปผับไขว้เต้าเมือง ไปผับไขว้ตังเมืองด้วยกำว่า ปุคคละผู้ใด สามารถหื้อฮักษายังเต้าพญาหื้อหายจากเปียติพยาดังอั้น อันว่าคำก้อนใหญ่ก้อนนี้ก็จักเป๋นรางวัลแก่ผู้นั้นแลจะแล ยามนั้นเตวดาตังหลายก็ปาเอาเสนาอามาตย์พวกนั้นไปรอดยังเมืองบ้านเรือนเศรษฐี อันผู้เป๋น อันเป๋นป้อแห่งมหาสัตว์เจ้าจายาสังกาหะกุมารก็กล่าวกำอันนั้นหื้อเศรษฐีฟังจุประก๋านหั้นแล เมื่อนั้นต้านเศรษฐีก็กล่าวว่า เต้ามีแต่ลูกจายแห่งข้าผู้เดียวแล ตี้คือเจ้าจายาสังกาหะผู้เดียว หากจักฮู้ตังหมอยาจะแล เมื่อนั้นเสนาอามาตย์ก็ฮู้กำอันนั้นแล้ว ก็ปากั๋นนำเอาข่าวสาร ไปบอกกล่าวแก่พญาหั้นแล แล้วก็ปากั๋นนำเอาก้อนคำ คำก้อนอันใหญ่นั้นไปยื่นปันแก่โพธิสัตว์เจ้าหั้นแล เมื่อนั้นเจ้าไชยสังกหกุมารก็มากระตำยัง มาก็ยังกำอันนั้นแล้วก็รีบมาไปสู่เมืองหลวง กันว่าไปรอดละยังมาพญาเจ้าแล้วก็มากระตำโดยวิธีต๋ามกุณแห่งต๋น อันฮักษาฮู้แจ้งมาแล้วต่อแต่ก่อนนั้นแล โดยเตจะศีลและบุญปา บุญสมภารปารมี อันเจ้าได้บำเพ็งปารมีมาแต่จาติหลังปน จาติหลังบ่ขาด ส่วนอันว่าพยาธิพยาธิโรคาแห่งเต๊าพญาปัตตาลีบุตรนั้นก็มาระงับกับหายไปเสี้ยงแล ก็อยู่เป๋นปกติดังเก่าหั้นแล พญาปัตตาลีบุตรกันว่าหายจากพยาธิอันนั้นแล้วก็มีหฤทัยจุ้มจื้นยินดีมากนัก ก็หื้อเสนาอามาตย์หามื้อจันทร์วันดี สลีจยาลาภะ สลีจยาลาภาแป๊ศัตรู แล้วก็หมายเอาหามายังม้ากันทกะตั๋วเลิศแล้ว ประดับประดาด้วยเครื่องแก้วเจียงคานปานจักดัง จักบินสวานขึ้นบนเมืองฟ้าในโลกลา รีบมาปันเอาจ๊างเดือถีบถมไปหั้นแล เมื่อนั้นนายนักก๋านผู้ฉลาดก็เอาขันคำใบใหญ่จะเข้าตอกดอกไม้พร้อมด้วยเตียนคำ นำเอาเจ้าหน่อตะลงธรรมน้อยนาฏขึ้นสู่ผาสาทหลังเลิศแล้ว ก็อภิเษกอดิเรกกับนางมะหน่อแก้วบุญเรือง หื้อได้เสวย ได้เสวยเมืองเสพสร้างใส่จื้อพระบุญกว้างว่า พระยาธรรมสังกหราจาก็มีหั้นแลนา อันว่ามหาสัตว์เจ้าก็อยู่เสวยสัมปัตติอันจอบประกอบไปด้วยราชธรรม 10 ประก๋าน ฝนฟ้าก็ตกจอบต๋ามฤดูกาล ปิสะเขากาก็มางอกงามดี เจ้าปุรีมวลหมู่พระยาธรรมะ เจ้าปุรีมวลหมู่ก็มาอยู่วุฒิจ๋ำเริญบ้านเมือง หาพยาข้าศึกศัตรูอุบาทว์บ่ได้ สุขบานไขว้จุคนคนก็มีแล ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะปางเมื่อได้สร้างสมภาร เมื่อก่อนได้เกิดมาเป๋นพระยาธรรมจยราชากษัตริย์นั้น ก็ได้ผายโผดฝูงเต๊าพระยาเสนาอามาตย์ญิงจายตังหลาย หื้อหายเสียยังเปียติโรคาพยาธิตังมวล ก็โดย 10 ประกุณแห่งต๋น อันได้บำเพ็งมาแต่ก่อนนั้นแล อันว่ามหาสัตว์เจ้าธรรมจยกุมารก็หื้อตานรักษาศีลภาวนาไปบ่ขาดตลาดต่อเต้า เสี้ยงอายุแห่งต๋นก็ได้ไปบังเกิดจัดฟ้าตาวติงสา ก็มีประก๋านดังกล่าวมานี้แลนา ปัตตาลีปุตตราชา โมคคัลลาโน สุทธโธ สุทโธทาโน สิริมหามายา จยสังกหราชา สัมมาสัมพุทโธ โลกนาโถ เอวังทะเลทะ จาตะกัง ภิกขเว ดูราภิกขุตังหลาย อันว่าพระยาปัตตาลีบุตรผู้หายจากพยาธิโรคาวันนั้นไซร้ คือหากมาได้มหาโมคคัลลานาเถรในกาลบัดนี้แลนา ส่วนอันว่ามหาเศรษฐีอันเป๋นป้อและแม่แห่งเจ้าจยสังกหะวันนั้น คือหากมาได้พระยาสาลีสุทโธทนะและนางสาลีมหามายาอันเป๋นป้อและแม่แห่งพระตถาคตะ ในกาละบัดนี้แลนา ชัยยะสังคหราชา อันว่าพระยาชัยยะสังคหะวันนั้น อาหะเมวะ โลกานาโถ คือหากมาได้ต๋นกูพระตถาคตะ อันต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ชัยยะสังคหะจาตะกัง นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุชัยยะสังคหะก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล สาธุ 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 ขออภัยตวยเน่อญาติโยมตังหลาย เสียงมันจะกุกกักกุกกักไปหน่อยนึ่งนะ เอาว่าต๋ามันจ้า ตุ๊ลุงอะ อ่านหนังสือจ้านะ ขออภัยตวยเน่อ มันมีนาหลายหอม อย่างน้องเจเจว่าน่ะ อันนา อันนาอีกอะนะ ก็จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นธรรมมรดกธรรมปื้นเมืองเน่อ ชัยยะสังคหะนี่นา เป๋นธรรมมงคลเน่อหลวงเน่อ นี่นา เป๋นธรรมมงคล เปิ้นว่าสังคหะปะปึกบ้านจองหอเฮือนเนาะ เสน่ห์จังไรหนีหาย เหมือนกับธรรมสืบจะต๋า เดี๋ยวนี้ตุ๊ลุงสืบจะต๋าหื้อเน่อ สืบจะต๋าบ้านจองหอเฮือนนะ อยู่ดีมีสุขนะ ปราศจากตุ๊กข์โศกโรคภัย ห่างไก๋จากโควิด-19 หื้อมันหนีไก๋ๆ นะ แล้วก็นำมาเสียยังจกปี๋ จกเดือน จกวัน จกยามเน่อ มีสรีติขา อายุหมั้นยืนยาว สุขภาพพลานามัยสมบูรณ์แข็งแรง บ้านจองหอเฮือนของเฮาก็อยู่ดีมีสุขนะ ขอไอ้ไล่ไอ้ขาดหนีไก๋แสนโยชน์แสนวา เป๋นชัยยะสังคหะ สังคหะอันไล่อันขาดหนีไก๋ออกไป ธรรมผูกนี้ตุ๊ลุงได้มาปี๋ 2562 ซึ่งในตี้ระลึกในงานสรงน้ำพระธาตุนะ ตี้ระลึกในงานประเพณีสรงน้ำพระบรมสารีริกธาตุ วัดอรุณวิทยาวาส ห้วยปันจอย ดู นะ วัดของอาจ๋ารย์นั้นเกษมปัญโญครับผมนะ ประจ๋ำปี๋ 2562 ดู ก็เก็บไว้อย่างเดียวนะ ว่าธรรมว่าหยังต่างๆ อะ ก็เอามาไว้เตดเดียว ศรัทธา พูก พูกนี่จะเซาะไหนมาแถมบ่ฮู้เน่อ นะ ก็เซาะธรรมตุ๊อุ้ยเขาเนี่ย มันตึงมีธรรมบทของโงของโงน เอามาเล็บดีๆ กับตุ๊เอ้ย เตดธรรมนะ เป๋นกระตุกกระตักอะ มันขัดหูเว้ย สุมาเน่อ เนาะ นะ สุมาตวย นิทานเฮาเล่าไปแล้วฮะ นิทานเจ้าเล่ากำใจ้ละ เดี๋ยวก่อนเน่อ อันนั้นเฮาเล็บได้ก่ะ เอาลองก่อนเนาะ เนาะ นิทานเรื่องนี้มีจื้อว่า กุหลาบแดงแฝงค่าคำว่ารัก โอ้ บ่ใจ้ มันก่อนยายพรเนี่ย กุหลาบนะ ดอกกุหลาบกับดอกบานไม่รู้โรย นี่ มันเป๋นจะหื้อไว้ ลองฟังผ่อเน่อ คนเฮานี่ต่างจิตต่างใจ๋นะ บางทีนะอยากจะเป๋นคนอื่น จะไปใค่เป๋นเน่อ บางทีตั๋วเฮาเนี่ยดีเหลือตี้คนอื่น เฮาหันตางนอกบ่ได้นะ สมมุติว่า โอ้ เฮือนเปิ้นนี่อย่างวังอะ ได้เฮือนยายพรนี่หลังโลงล้ำเลยนะ หลังโลงมันโก๋งในตวยเนี่ย ซ้ำเตื้อเฮาผ่อไปขี่รถนะ ปวดแอร์เย็นฉ่ำมานานได้ ปวด โอ้ย ปวดใค่จักยาวกรุงเทพฯ ครับเนาะ เย็นตึกอะตวย มันฮ้อนในนะ มันฮ้อนหยังนั้น มันฮ้อนไฟแนนซ์นะ เปิ้นมีก็ใค่มีอะเนาะ ศรัทธาเนาะ จะไปหื้อมันเหมือนเปิ้นเนี่ย ก็สไตล์ไผสไตล์มันนะ ศรัทธาญาติโยม อย่างนิทานเรื่องนี้เน่อ ดอกกุหลาบและก็ดอกบานไม่รู้โรย นี่ มันเป๋นจาใดลองฟัง ดอกกุหลาบเน่อ แล้วก็ดอกบานไม่รู้โรยเนี่ย มันออกอยู่ฮิมกั๋นวะ ขึ้นใหญ่อยู่ฮิมกั๋นในสวน ดอกบานไม่รู้โรยก็อู้กับดอกกุหลาบ ตี้เบ่งบานอยู่ข้างเคียงว่า เอ้ย กุหลาบเอ้ย ข้ายังมาอิจฉาโตล้ำเหลือ โตนี่งามนะ เฮ้ยดู งามแล้วก็มีความหวาน หยาดเยิ้มหยดย้อยของเธอน่ะ นี่กะไร เส้นนี่กะไร เนี่ย เอี้ยกะนะ ฉันก็เลย ฉันบ่สงสัยเลยว่าเธอเนี่ย นะ ฉันบ่สงสัยเลยว่าเธอเนี่ย นะ ถึงจะใดก็เป๋นดอกไม้ตี้ว่าจืนบานของใผๆ ทั่วโลกเน่อ เนี่ย เปิ้นชื่นชมมันนะ ดอกกุหลาบนะ ดอกบานไม่รู้โรย ชื่นชมในดอกกุหลาบมีความงามนะ เพราะว่าเปิ้นชื่นชมว่า โอ้ ดอกกุหลาบเปิ้นเอามาหื้อกั๋นวันหยังเนี่ยฮะ ดอกกุหลาบแดงเนี่ยเปิ้นเอามาหื้อกั๋นวันปี๋ใหม่ก่ะ หยัง อ๋อ วันนอนควาย วาเลนไทน์ วันวาเลนไทน์เนี่ย ดอกกุหลาบนะ แล้ว แต่ว่าดอกกุหลาบบ่ได้ฮับก๋านชื่นชมยินดีกับดอกบานไม่รู้โรยเลยนะ ก็เลยอู้ด้วยอารมณ์ตี้ว่าน้ำเสียงอันเศร้าสร้อยว่า เอ้ย เปิ้นเอ้ย เปิ้นของฉัน เปิ้นของฉัน ฟังนี่ก่อเน่อนะ ถึงแม้นว่าฉันจะสวยงามแต่ปานใดก็ต๋าม หยาดย้อยมาดินก็ต๋ามเต๊อะนะ ฉันจะงามปานใดก็ต๋าม สวยปานใดเบ่งบานอยู่เพียงชั่วระยะอันสั้นๆ เต้าอั้นเน่อ บ่จ๊าบ่นานกลีบของข้า กลีบของฉันก็จะร่วงโรยไป ร่วงโรยไป ตอนเจ๊าก็ตูม ตอนขวายมาก็เบ่งบาน ตอนแลงมาก็กลีบมันก็จะละลายก๋ายปัน เจ้าอันข้าก็จะต้องต๋าย เอ้ยดู ข้าจะต้องต๋าย แต่เธอสิ นี่ เธอนี่ถึงแม้นว่าบ่งามเนาะ มีสีสัน แต่เธอบานไม่รู้โรยนะ ไม่มีการเหี่ยวเฉา เป็นอมตะ เอ้ย ไม่มีการตาย เอ้ยเนาะ เออ มันบานอยู่หั้นน่ะ ถึงแม้ว่าเธอจะถูกตัดไปพ่องนะ แต่เธอก็ยังคงอยู่ได้ อยู่ได้ ไม่โรยรา เพราะเธอเป็นดอกที่ทนทานและแข็งแรงจริงๆ นี่ จบซะนะ อันนี้ง่ายๆ เนาะ มีข้อคิดเรื่องนี้ เปิ้นบอกว่า แม้แต่สิ่งตี้ดีตี้สุดนะ ก็ยังมีข้อบกพร่องในตั๋วของมันเอง นี่ ไปอยากปิ้นอย่างเปิ้นเต๊อะ คือยามมื้อฮอดตุ๊ลุงเล่าเรื่องหยังนะ เรื่องอีกา อีกากับอันนก นกอันขุนทองอะนะ เออ นกแก้วกั๋นเนาะ นกแก้วอยู่ในกรงอะนะ นกแก้วอยู่ในกรงก็มาใค่บินแต่เน่อ มาคอยอีกา มันบินไปได้หมดนะ จะบินไปจับเข้าไม้นั้นก็ได้ บินไปหั้นไปนี่ได้หมดอะ แต่ข้านี่มีปีกแต่ไล่บินบ่ได้นี่นะ เฮาแลกปีกกั๋นบ่ ไอ้ดอก ก๋าก็ใค่มาอยู่ในกรงบ่ ก๋าก็ใค่อยู่ในกรงแต่เน่อ ข้าขออยู่ในกรงนะ เปิ้นจะเลี้ยงข้าอย่างจะดี บ่ได้ไปเซาะหาอาหารนี่ก่ะนะ เฮาแลกปีกกั๋นบ่ ก๋ามันก็มาอยู่ในกรงนะ ปวดตัวเป๋นว่ามันดำคือลือนี่ก๋า เจ้ามันฮักแท้หมอ เออ เปิ้นฮักแล้วเยื่อ เปิ้นก็เต็ดสายหลังก่ะ ไปหื้อเข้าห้องน้ำก็ไล่ไปมีต๋าย เออ ก็นึกว่าจะมาสบาย เป๋นว่าหุ่นฮางนี่ก็สำคัญเหมือนกั๋นเน่อ เออ หุ่นฮางนี่สำคัญนะ ลองอย่างตุ๊ลุงนะ เฮาไปบิณฑบาตตางกรุงเทพฯ เนี่ย บ่ได้กิ๋นแหละ บ่ได้ฉัน อายุก็มันบ่งามนี่ นะ เปิ้นผ่ออันต๋นตี้คือปู้น ขาวโจโลปู้นนะ เจ้าตุ๊ลุงนี่ปู้นหน้าดำติ๊กอย่างเป่าบุญจิ้น แล้วก็นกแก้วก็บินไปเซาะหานี่ บินไปเซาะหา มันจ่างเซาะนี่ได้กิ๋นกะอันเจ้าเปิ้นเอามาป้อนนี่ คำปากเนาะ อันใดดีกิ๋น พอหน่วยไม้นี่มันหน่วยหยัง อันนั้นใด ไปเซาะหาตี้ไหนก็บ่ปะ นะ ก็เลยอดต๋ายไปกั๋นตึงสอง เสร็จโดยสำเร็จต๋ายตึงสอง นะ อ้าว จบไปศรัทธาญาติโยมตังหลายเนาะ เออ ก็เดี๋ยวก่อนเน่อศรัทธาเน่อ ตุ๊ลุงก็มีรายจื่อสักหน้อยนะ ตี้ว่าอ่านเสกนะ ยอมไว้ กั๋วมันเสกนะเนาะ ยอมไว้ เอามาอ่านวันนี้พ่องกั๋นเนาะ แล้วก็อัน แม่บัวเลียว วงเติงเน่อ แม่บัวเลียว วงเติงนี่ก็อยู่บ้านหัวหลาย อยู่บ้านเหล่ายาวใต้นะ อันนี้ก้าน้ำก้าไฟวัดดอยน้อยซองนึ่งนี่นะเนาะ แล้วก็ป้ออ้าย แม่น้อยหีบทอง นี่ก็ก้าน้ำก้าไฟซองนึ่ง แม่น้อยทรายมูล แม่น้อยทรายมูลนี่เปิ้นอยู่หลังม่อนนี่นะ วันนั้นไปจ้วยงานตี้วัดอาจ๋ารย์สมหวัง วัดม่อนห้วยแก้ว แม่น้อยทรายมูลนี่ บ่ใจ้ว่าเปิ้นอยู่บ้านทรายมูล บ่ใจ้ นามสกุลเปิ้นทรายมูล หนึ่งซองนี่แม่น้อยเน่อ ฟังอยู่ก้า แล้วก็มานิดพร้อมครอบครัวก็ได้ เออ นะ แม่ดีมณีโต ปุตโต อันนี้เหมาสามล้อ บ่ใจ้เหมาแหละ ก็ลูกหลานเปิ้นน่ะมาส่ง ขึ้นมาบุญดอย เฮามาติดใจ๋รถเปิ้นน่ะ สามล้อน่ะ รถเคิงอ่ะ เปิ้นก็มาเอาหยังมาหลายอย่างอยู่ ก็อ้ายนิคมนะ อ้ายนิคมแก้วกาบคำ นี่ เปิ้นขับรถสามล้อมาดอก รถเคิงนี่ก่ะ เปิ้นก็อยู่นี่ นี่ อยู่อัน อยู่บ้านป่าตึงวะ ป่าตึงหมู่ 8 สันติสุข ก็แน่ได้ลอเนี่ยนะ เปิ้นก็เอาหยังมาตาน เอาก๋วยพ่อง เอาปี๋พ่อง เอาหมู่แขว้งหมู่เขือนะ แล้วก็เอาหน่อซุ่มพ่องเอ๊ะกะ เอามาตาน ขอขอบคุณแม่ดีมณีโตนะ แม่ดีมณีโตนี่เป๋นน้องตุ๊ลุง น้องอันตุ๊ลุงอะ ตุ๊ลุงคำ จักรวโร ตุ๊ลุงคำนี่เปิ้นอยู่วัดหนองหอยเก่านะ ตุ๊ลุงก็เกยไปละ เกยกั๋นตี้กะตุ๊ลุง โอ้ ตุ๊ลุงคำแจ่มหาย มันจะธรรมดาเนี่ย โอ้โห ติ๋มปุ๋มแหละ อะหยัง ก็คาถากะ เปิ้นก็เป๋นควาญจ๊างเก่าโลด เลี้ยงจ๊างนั่นแหละ บอกเนี่ยนะ ผ่อนะ คนในต๋ำนานนี่มีนักนะ ศรัทธา เฮาบ่ฮู้นำปืนเปิ้น เฮาบ่ใจ้สุมาตย์ เฮาบ่ฮู้ประวัติเปิ้นได้นะ ก็ไหว้สาบารมีธรรมตุ๊ลุงสิงห์คำเน่อ จักรวโร ก่อนเปิ้นบวชอยู่ม่อนห้วยแก้วเนี่ย ม่อนฤๅษีกั๋นเนาะ ม่อนฤๅษี มาจ้วยปริวาสกู้ปี๋ อันนึ่งนอนตวยกั๋นนะ แล้วขอบคุณไอ้นิคมด้วยเน่อ แก้วกาบคำนะ แล้วก็ โอ้ นี่มันเขียนในจื้อ แล้วก็มีปอวิโรจน์ แม่อำนวย ไทยันโต บ่ใจ้ชยันโตนะ ไทยันโต เอา อันนี้บ้านแม่โป่ง หมู่ 5 ดอยสะเก็ดปู้นนะดู โอ้ แม่โป่ง ทำบุญ 100 บาท ยินดีเน่อ ปอวิโรจน์เน่อ แม่อำนวย ไทยันโตนะ แล้วก็มี โอ้ อันนี้อัน วันคล้ายวันเกิด แฮปปี้เบิร์ธเดย์ของโยมพัฒนันท์ วิจิตรไพศาลเน่อ อันนี้เปิ้นทำบุญวันเกิด แฮปปี้เบิร์ธเดย์ แม่จันทร์เพ็ญ คำโพธา แม่แสงเอ้ย ชุติวงศ์ โอ้ วันนั้นนี่เปิ้น แม่ย่อยสันทราย เปิ้นนั้นไป เปิ้นก็ไปเลี้ยงเพล ตี้ตุ๊ลุงเขาไปดอยนางแก้วนะ ขอบคุณเน่อ ขออำนวยอวยโจงหื้อโยมพัฒนันท์ แซ่ตั้ง หรือว่าวิจิตรไพศาลนะ เปิ้นขายโค ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ขออำนาจคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ ปกปักฮักษาอยู่ดีมีสุข ก้าแม่นไขมานเน่อ ร้านของท่านนี่ก็ขอหื้อคุณเขาหนักๆ นี่นะเนาะ ขอบคุณแม่จันทร์เพ็ญเขาตวย แม่แสงเอ้ย ชุติวงศ์ตวยนะ แล้วก็แม่บุญปั๋น อุบคำ นี่ แม่บุญปั๋น อุบคำ นี่เปิ้นมาปะตุ๊ลุงหากะ เปิ้นเอากฐินมาทำสายนะ ปี้น้องตังจางกระดาษ ตำบลทุ่งต้อม สันป่าตอง บ้านเลขตี้เปิ้น 32 หมู่ 1 แน่ จ้างกระดาษ เปิ้นทำบุญ อัน ตุ๊ลุงซองนั่นแหละ อันนี้หังเน้นหลักเน่อ หังเน้นหลักซองนี่ตุ๊ลุงปะเต๊อะนะ ยังบ่ได้ปะเปิ้นเต๊อะ ก็ขอบคุณแม่บุญปั๋น อุบคำเน่อ อันนี้ก็เป๋นจุดประกายเน่อ แป๋งวิหารหลวงตี้วัดม่อนห้วยแก้วนะ เปิ้นฮับเสาวิหารกับหยัง โอ้ หลายอย่าง แล้วก็แม่บุญยวง แซ่พันธุ์ แม่บุญยวง แม่น้อย และแม่จันสม พันธุ์สมบัติ อันนี้เปิ้นก็ วันนั้นเปิ้นไปตาน ตานไปเอาแคบปู้นน่ะ เอาย่านเนาะ ศรัทธาเนาะ โอ้ โน้นนุ่งนุ่งเน่อแม่น้อย แล้วก็อันเครื่องเสียงก็โม่นดี ปุโธ่ บ่ได้เอามาออกอากาศ แต่ก็ฟังชัดเจนดีเหาะ ปุโธ่ ก้าแม่น้อยตานกล่องเสียง แม่นวิทยุสองเครื่อง แล้วก็กล่องเสียงแถมได้สี่เครื่อง ห้าเครื่องอะ ดู ดูตางฟังปุโธ่ ตุ๊ลุงมีสามโมง เอาไว้กู้โมง ก็ขอบคุณแม่น้อย โดยแม่น้อยบุญยวง แซ่พันธุ์ เปิ้นก็โฮมทำบุญมาแถมนึ่งซองนะ ขอบคุณเน่อ เอา แล้วก็เจ้าของภาพเตียดน้ำเตียดธรรมวันนี้ขอบคุณป้อเล้งณรงค์ กิตติวงศ์ตวยนะ เปิ้นทำบุญอุทิศบุญกุศลแผ่ผายใยบุญไปหาป้อหลวงใก้ แม่หลวงจันทร์เพ็ง กิตติวงศ์ตวย แล้วก็อุทิศบุญกุศลตานธรรมไปหาแม่ทองพัด สะอาดล้วน แล้วก็แม่ประกายคำ กิตติวงศ์ ป่ามันนะ แล้วก็ป้อสมศักดิ์ แม่จันทร์เพ็ญ ขาวเตี้ยตวยนะ อันนี้เปิ้นทำบุญอุทิศบุญกุศลไปหาป้ออุ้ยน้อยปัน แม่อุ้ยเงิน จีนาอิ แล้วก็นายอเนก ชัยกวิน ตานไปหาป้อเปิ้นเนาะ สอนชัย ชัยกวินตวยนะ แล้วก็ตึงหลวงตึงหลายนะ ศรัทธาเนาะ เป๋นเจ้าภาพร่วมกั๋นนะ เป๋นเจ้าภาพ เอาปอนนี่ก่อนเนาะ เอาปอนรวมกั๋น ปันปอนละเนาะ แม่เพ็ญหยาดน้ำเนาะ นะ หยาดน้ำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเม วัสสะมิจจตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปนรสโส ยะถา มะณิ โชติรสโส ยะถา ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้วศรัทธา วันนี้ใผบ่ไปไหนก็ได้ฟังก๋านถ่ายทอดสดเน่อ เปิ้นจะเตนำตังน้ำตังธรรมกั๋น ตังธรรมหลวงจากวัดโลกโมลี วันนี้ก็มาฟังกั๋นเน่อ เปิ้นจะเกาะสัญญาณตังธรรมหลวงนะ ตั้งแต่วัดโลกโมลี ตั้งแต่ 8 โมงไปนะ ก็ฟังกั๋นไปรายก๋าน แล้วก็ขอประกาศข่าวสารงานบุญก่อน ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญวันนี้ก็มีหลายอยู่เน่อ กั๋นปูนวันนี้ไปแล้วก็ ปูนวันนี้ไปแล้วก็หาววาบๆ นะหลวงเน่อ วันตี้ 9 นะ ศรัทธาเน่อ 9 ปี๋หน้าปู้นนะ 9 มกราก็จะไปได้ลืมเน่อ เฮาจะทำบุญสถานีนะ คืนวัดฝายหินเฮาเนี่ยนะ เปิ้นจัดตานห้องส่งเปิ้น ห้องตี้บันทึกเสียง ห้องตี้จัดรายก๋าน บอก โอ้ย งามแล้ว ปะโธ่ เปิ้นจะได้ตานได้ดู ตานเสาเท้าเวอร์ แถมหยังหลายอย่าง เฮาจะทำบุญประจ๋ำปี๋ตวย โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ โอ้ รายจ่ายเปิ้นสูงนะ ศรัทธา เปิ้นอดตาหลับขับตานอน ศรัทธา นะ เอี้ย เฮาได้ยินก็เปิ้นเปิด เฮาบ่ได้ยินเนาะ เปิ้นเปิดคืนฮุ่งเลยนะ เปิ้นจะมีปิดหื้อเลยอะ ดูศรัทธา เปิ้นตวยใจ๋อะนะ เพราะฉะนั้นศรัทธาญาติโยมได้ฟังเพลงม่วนๆ ก็ดี ได้ฟังน้ำฟังธรรมทุกช็อตทุกรายก๋านทุกภาคนะ เจ๊าสายบ่ายเย็นเมื่อค่ำยามคืน ฟังได้หมดอะ เนี่ย บริการประชาชนเรียกว่าทำหื้อเฮาคนเฒ่าคนแก่เฮาได้ฟังแล้วก็จื้นอกจื้นใจ๋นะหลวงเน่อ แล้วก็ธรรมะคลายเครียดแถมคุณโยมพิสมัยตวยเด้อ ตี้ว่าวันตี้ 9 นะ 9 มกรา 55 65 ปู้นนะหลวงเน่อ ก็ไปรวมกิ๋นรวมตานรวมทำบุญตานผ้าป่าสถานีตวยกั๋นเน่อ ครบรอบ 1 ปี๋ 104.50 วัดฝายหินเน่อ เปิ้นน้อยหน้าเปิ้นนะ คืนอื่นเปิ้นเก็บ 12,000 กั๋นนะ แต่ละตุ๊นน่ะ ตุ๊ลุงเขาเนี่ยมันได้ออกเปิ้นก็แล้วอะนะ จะได้ฮอมไว้พ่องเน่อ คืนอื่นเปิ้นว่าเก็บหมื่นป๋าย หมื่นป๋ายกั๋นนี่นะ แต่รายก๋านสดของเฮานี่หนักนะ ศรัทธานะ มีว่างอะนะ เดี๋ยวนี้อาจ๋ารย์ผู้หมวดชัยพรก็จะมาจัด ป้อหลวงหนานก็จะมาจัด แม่ครูเสียงเอ่ยก็จะมาซอ เอี้ย นะ ก๋างวันเนี่ยมันงอมแล้วนะ กำนี้นะโยมนะ แล้วก็ฟังกั๋นไปเน่อ อย่าลืมนะ วันตี้ 9 นะหลวงเน่อ ปะกั๋นตี้วัดฝายหินเน่อ กิ๋นตานตวยกั๋น ถ้าใผบ่ได้ไปก็ฮอมกั๋นไป ต่อไปวันตี้ 19 เน่อ วันนี้นะ ศรัทธาญาติโยมมีหลายวัดหลายวา ตี้วัดบ้านไร่ วัดป่าไผ่บ่อทอง ของเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลตวย เปิ้นจะมีงานกฐินเน่อ งานบุญกฐิน แล้วก็เปิ้นก็จะมีก๋านตอดกฐินนะ ตี้วัดป่าไผ่บ่อทอง อำเภอดอยสะเก็ดนะ โดยธนาคารออมสินนะ เปิ้นจะตานต๋อนบ่ายเน่อ ศรัทธาเน่อ เมตตาบารมีธรรมอาจ๋ารย์สมเพชรนะ เปิ้นก็ขอบอกอย่าอันเลินไปก่อนเน่อ อันวันตี้ 2 นะ มันจะยกเลิกนะ เลินไปก่อนปู้นน่ะ มกราปู้นน่ะนะ เปิ้นจะเปิดตานกุฏินะ เสนาสนะวัดป่าไผ่บ่อทอง เปิ้นเลินไปนะหลวงเน่อ เปิ้นจะยกเลิกนะ เปิ้นเลินไปก่อนนะ เพราะว่ากับโรคระบาดเนี่ย ปล่อยมันคลี่คลายไปพ่องก่อนเนาะ นะ วันตี้ 19 เหมือนกั๋น วันนี้เนี่ย ตี้วัดป่าอัมพวัน กรป. โดยท่านพระอาจารย์รัตภพนรินโท ปี้น้อง กรป. เนี่ย วันนี้เปิ้นจะตอดกฐินเนี่ย หลวงพ่อก็จะไปเป๋นประธานตวยนะ อำเภอดอยหล่อเฮานี่แหละนะ ท่านอาจารย์รัตภพเนี่ย วันตี้ 19 วันนี้นะ แล้วก็วันตี้ 19 วันนี้เหมือนกั๋น ตี้วัดรัตนารามเหล่าป่าก๋อย ตำบลน้ำดิบ อำเภอป่าซาง โดยท่านพระอธิการแสวง สุจิตโต ตุ๊ลุงแหวงเน่อ เปิ้นสร้างวิหารนะ ก็ปากั๋นไปเน่อ ปอหนานหลัดก็ฮะ ถ้าหับจอฟ้านะ เปิ้นถามตุ๊ลุงนะ ปอหนานหลัด วงศายา ไวยาวัจกรวัดป่าหกฟ้า เอาไปเด้อ ปี้ยาเด้อ จ้วยกั๋นไปเน่อ ปลัดแม่เตบ โดยเมตตา โดยอาจารย์อินสม เนียมทังเน่อ ไวยาวัจกรวัดเหล่าป่าก๋อยรัตนาราม ฝากประกาศ 19 วันนี้เน่อ ตี้วัดเหล่าป่าก๋อยรัตนารามเน่อ แล้วก็แถม 19 นี้ก็กฐินตี้วัดเสาหิน ตำบลศรีบัวบานเน่อ ท่านพระอธิการบุญส่ง โสภณจิตโต แล้วก็ท่านพระอาจารย์ เอกพล ชุตินทโร รองเจ้าอาวาส เปิ้นจะตานวันนี้เน่อ เวลาบ่ายแล้วมีตั้งธรรมโลงตวยนะ ตั้งธรรมโลงตวย ตี้วัดเสาหิน ตำบลศรีบัวบานเน่อ ศรัทธาก็ไปกิ๋นไปตานกั๋นนะ แล้วก็วัดสันเมืองตวย วันตี้ 19 วันนี้นะ วัดสันเมืองก็เปิ้นจะตอดกฐินไว้นะ วัดของอาจ๋ารย์เน้นหลัก ปัญโญนันท์นะ ต้านเจ้า ต้านพระครูนันทบุญญาเขต อาจ๋ารย์บุญเติมเนาะ ต้านป้อกำนันวิวัฒน์ ปัญโญยอด เขาก็ไปกิ๋นไปตาน ป้อลามติ๊บเน่อ ไปเน่อ ป้อลาม อ้าว แล้วก็แถมวันตี้ 19 วันนี้เหมือนกั๋นเน่อ ก็ตี้วัดโพธิมงคล น้ำเพื้อพระ อำเภอบ้านโฮ่ง เปิ้นจะตอดกฐินเหมือนกั๋นเน่อ สมทบทุนในการสร้างพระธาตุเจดีย์ศรีโพธิมงคลชัย เวลาบ่ายเน่อ ตั้งธรรมโลงตวยนะ แล้วก็วันตี้ 19 แถมวันนี้นะ ตานตุนเงินเลินไปทำแล้ว หลวงพ่อมานิตเลื่อนไปก่อนตวย เลื่อนไปก่อน เลื่อนไปก่อน อันนี้ก็เลื่อนไปก่อนเนาะ แล้วก็วันตี้ 19 กฐินตี้วัดป่ารกฟ้า ตำบลหนองโยง อำเภอเวียงหนองหล่อง หรือว่าป่าซางนะ วัดป่ารกฟ้านี่ก็สำคัญแถมแบบนึ่ง ถ้าว่าไปในนี่ตำบลหนองโยงนะ ถ้าว่าตางไปนอกตางปอหลวงกับนั่นนี่ตำบลน้ำดิบ มีสองอย่างสองในนะ เนี่ย เข้าท่าเหมือนกั๋นเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ อันนี้เป๋น 60 ผู้ใหญ่ของตุ๊ลุงตี้เคารพนับถือของเปิ้นตลอดเวลานะ วัดป่ารกฟ้าเน่อ วัดของต้าน สจ. แล้วก็วัดของป้อครูตุ๊ลุงนะ อาจ๋ารย์เลื่อนตะเซี่ยว แต่วันนี้เน่อ ปุโต วันนี้รองผู้ว่าราชการจังหวัดละปูน เปิ้นจะมาร่วมกิ๋นร่วมตานตวยเจ้า แล้วก็อันต้านนายอำเภอป่าซางตวย แล้วก็แหมวันตี้ 19 วันนี้ก็ตี้ปุ้นเน่อ วัดหมูเปิงเน่อ วัดหมูเปิง ของอันอาจ๋ารย์มนตรีเขานะ ตุ๊ปีบีเขา ลูกศิษย์ครูบาข่ายนี่นะ เปิ้นจะตั้งธรรมโลงกฐินตวย มีตึงกฐิน มีตึงตั้งธรรมโลงตวยนะ วัดของอันป้อบุญธรรมชัยกาดเขา ป้อบุญธรรมนี่เปิ้นเป๋นเจ้าภาพกั๋นมาที แล้วเปิ้นจะอาราธนามาทีตวย เมื่อก่อนเปิ้นกิ๋นมาทีกั๋นนะ ป้อบุญธรรมเนี่ย เป๋นสมัยเป๋นเณรนะ แล้วก็นิมนต์ต้านพระอาจ๋ารย์ด็อกเตอร์จักริดนะ ด็อกเตอร์กฤษจากวัดหนองจ๋างมาเป๋นองค์เตสน์ เตสน์มาทีวันนี้นะ ก็ตี้วัดหมูเปิงเน่อ วัดหมูเปิงนะ วัดของป้อบุญธรรมเขา แล้วก็ 19 วันนี้เหมือนกั๋น วัดตุ่นโจกเน่อ วัดตุ่นโจกก็เปิ้นจะตั้งธรรมโลงนะ กฐินนี่แล้วไปแล้วนะ ตุ่นโจกก็จะตั้งธรรมโลง ตุ๊ปีแก้วเขานะ ก็ไปกิ๋นไปตานกั๋น วัดของแม่สุมาลังกาพินเขานะ เนาะ ก็ไปฟังเตสน์ฟังธรรมกั๋นเน่อ ตี้วัดตุ่นโจกฝายแป้น แล้วก็วัดป่าตาดตวยเน่อ วันนี้นะ 19 โอ้ วัดป่าตาด ไหว้สาบารมีธรรมอาจ๋ารย์ ต้านเจ้าอธิการวิชาสุจินโนเน่อ อันนี้ก็ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมตูนนึ่ง แล้วก็ขอแสดงความเสียใจ๋กับตางอาจ๋ารย์สุทัศน์ กันทว่างตวย น้องเปิ้นเสียแก่จีวิตไปนะ เสียใจ๋ตวยเน่อ อาจ๋ารย์ป้อครูสุทัศน์นี่เปิ้นก็เป๋นป้ออาจ๋ารย์มัคนายกของวัดป่าตาดตวยนะ แล้วก็วันตี้ 19 วันนี้เหมือนกั๋น ดอนจืนเน่อ ดอนจืน วัดดอนชื่นนะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูมานัสสุทธิกรนะ เปิ้นก็จะตอดกฐินวันนี้เหมือนกั๋น วัดดอนจืนเน่อ ในตำบลเดียวกั๋นนี่แหละ แต่ตุ๊ลุงบ่ได้ไป เพราะยังลุงยังบ่ไป ก็เปิ้นนิมนต์นี่ แล้วก็วันตี้ 19 เปิ้นจะยกจอฟ้า วันเนี้ยนะ ยกจอฟ้า ยกยอดฉัตรของหอระฆังวัด อันนี้เน่อ อันวัดหัวขวง หัวขวงก็ตำบลสองแคว อำเภอดอยหล่อของเฮานี่แหละนะ เวลาบ่ายก็มีตอดกฐินตวย อันนี้งานนี้ก็ป้ออาจ๋ารย์ปีหนานสุทัศน์ ติ๊บภูล ป้ออาจ๋ารย์นี่ก็นิมนต์ตุ๊ลุงไปตวยนะ ตุ๊ลุงจะได้ลุงศาลา ได้ลุงวิหารเนี่ยก้า วันนี้เปิ้นว่าจะมาฮับเจ๊าไอ้โด ก็นำเรียนหลวงพ่อละ หลวงพ่อก็อนุญาต หลวงพ่อว่าจะไป 9 โมงก่อนนะ อันนั้นก็บึดปะกั๋นเน่อปี้น้อง วัดนั้นหัวโขง หัวโขงนะ อันนี้ก็เป๋นข่าวสารงานบุญ แล้วก็มีแถมอยู่ ศรัทธาญาติโยมตังหลาย วันนี้เหมือนกั๋นเน่อ วันนี้ก็ 19 นั้น ทอดกฐินตี้วัดร่องช้างพญาวัน นี่ เปิ้นจะเททองหล่อระฆัง แล้วก็ปกเสาเอกสร้างศาลา สร้างอันหอระฆังโดยอาจ๋ารย์ต้านพระครูสังฆรักษ์ติณณภพนะ ติณณภพ ตุ๊ปีเก่งอะนะ เปิ้นจะมีวันเนี่ย เนี่ย วัดของแม่หลวงลาเขากั๋นเนาะ หลวงลา แม่นก่อ วัดร่องช้างพญาวันนี่นะ แล้วก็อันนั้นนี่พระครูสังฆรักษ์ เจ้าอาวาสเนาะ แล้ววันตี้ 19 วันนี้เหมือนกั๋นเน่อ ตี้วัดโบสถ์น้ำดิบ วัดโบสถ์น้ำดิบ ตำบลน้ำดิบ อำเภอป่าซาง เปิ้นก็จะมีกฐินวันนี้ตวยเน่อ ตุ๊ปี้ต้านพระครูปลัดทนง ชยาภาราโน นักเทศน์เสียงทอง เจ้าอาวาส เปิ้นก็จะตอดวันนี้เหมือนกั๋นเน่อ สร้างวิหารงามเน่อ ศรัทธาเน่อ เปิ้นสร้างวิหารนะ ตี้วัดโบสถ์น้ำดิบ วัดของอันแม่หลวงนุชเขาเนาะ แม่หลวงนุชนะ แม่หลวง แล้วก็ป้อหนานแก้วเขา อ้ายสมาน ดาบหมานเขา แล้วก็ปี้พญาเย็นเผือกเขาน่ะเนาะ แล้วทำงานนึ่งเนี่ย 8 9 10 11 เน่อ แล้วก็ 12 ธันวาปู้นนะ เดือนหน้านี่นะ เปิ้นจะมีก๋านเข้ารุกขมูลกรรมตี้วัดมอน ตี้มอนภาษีสองเมืองเน่อ นะ ญาติโยมก็ทยอยกั๋นไปบรรจุองค์พระธาตุเจดีย์ ก็มีของดีก็เอาไปบรรจุได้ หรือบ่มีก็ไปปู๋จาพระรอดพระคง ไปบรรจุกั๋นได้เน่อ ไปปู๋จาองค์ละ 19 บาทนะ แล้วก็เปิ้นจะมีเตสน์ธรรมอยู่สองภาคตวยเน่อ ภาคเจ๊านี่ตั้งแต่เวลา 10 โมงเถิง 11 โมงนะ ช่วงเจ๊าผูกนึ่ง ช่วงบ่ายก็บ่าย 2 โมงเถิง 3 โมง แถมผูกนึ่งนะ ก็ทยอยกั๋นไป เมื่อคืนมีหยัง ตุ๊เจ้าเปิ้นสวดมนต์อย่างเดียว ไปเมื่อกลางวันนะลุงเน่อ ทยอยกั๋นไป วันตี้ 12 ก็เปิ้นจะมีก๋านบรรจุพระธาตุเน่อ บรรจุพระบรมสารีริกธาตุ แต่ว่าเฮาก็บรรจุตึงวันอะ ทยอยกั๋นไปลุง ไปวันใดก็ได้ ตั้งแต่วันตี้ 8 ไปนะ ตุ๊ลุงก็จะไปนอน นี่ เอามุ้งครอบไป มุ้งครอบนี่จะแคบเข้าได้อยู่นะ อันนี้ก็เป๋นข่าวสารงานบุญเน่อ แล้วก็อัน เข้ากรรมครั้งนี้นะ เปิ้นมีอยู่สามภาคนะ เปิ้นบ่ได้นิมนต์เจิญมา แล้วก็ หยังก็ แล้วก็อันโดยจิตอาสา อี้น่ะเนาะ แล้วก็แถมอย่างนึ่ง วันสุดท้ายก็มีซอง ตุ๊ปอทาแย้งในตี้ประชุมว่า อันสองเรื่องนั้นนี่ฮับได้นะ อันข้อตี้สามนี่นะ มันเป๋นกำกึ๊ดนะ เออ เป๋นกำกึ๊ดหยังตุ๊ปอทา อันมันมีซองตอบนี่กั๋น โอ้ ก็จิตอาสาดูอะเนาะ อ่ะ ว่าหลิ้นได้นะ ศรัทธาเนี่ย ตุ๊ลุงก็ขอตักตังไลน์หื้อหน่อยนึ่งนะ โอ้ ขอบคุณเน่อ ป้อเล็กณรงค์ กิตติวงศ์ ว่าโทรมายามแลงนี่ อันตุ๊ลุงได้ฮับ ต๋อนนั้นตุ๊ลุงออกรายก๋านนะ แล้วก็มีชมรมวิทยุดอยหลังถ้ำนะ ซีบีดอยหลังถ้ำ โดยนิกร ชัยน้อย ประธานห้องศูนย์ แล้วก็มีอาจ๋ารย์ชัย ทองขันเน่อ ป้อครูเฮา จากหนองผาขาวเน่อ แล้วก็ชมรมสกาย 82 แม่คำแดง คลองมีนะ ขอบคุณเน่อ แล้วก็มีแม่มนฤดี จากพุทธนิมิต แล้วก็โยมปีน้อยนะ ปีน้อย หรือว่าโยมปียุพิน หอมมาลา จากอันแม่โยกเน่อ แม่โยกปู้นกว่า ในเมืองปู้นนะ แล้วก็มีแม่แดงอำพร แตนดอกไม้ตวยเน่อ ฟังอยู่เจ้า ป้อหลวงมงคล มูลชีพ จากหนองเงือก อุตโต ฟังอยู่เน่อตุ๊ลุงอี้นะ แล้วก็มีแม่พันธวรรณะนะ จากดอยสะเก็ด แม่อุ๊ยน้องตวยเน่อ แม่อุ๊ยน้องตวย แม่สีดา แม่สีดาจากเวียงป่าเป้าตวย แล้วก็มีแม่จิรพันธ์ โมป้อ จากเวียงป่าเป้า อาจ๋ารย์สมเพชร ปัญญาโน ไหว้สานะครับเน่อ สุทธิสอนใจ สาธุ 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 เจริญพรครับ แม่อุ๊ยเฮาตวยเน่อ อุ๊ยหม่อนนะ วันดี โยมแม่ยายไข่แก้ว แม่ยายไข่แก้วนี่เปิ้นอยู่บ้านเส้ง ตำบลบ้านแป้นนะ ฟังอยู่เจ้าตุ๊ลุงนะ ร้านพัฒนันเน่อ เจริญพรเน่อ แฮปปี้เบิร์ธเดย์นะ แล้วก็แม่หลวงสายฝน จันทร์กุณะ นี่จากหนองผาขาว ปี้น้องหล่ายปิงนะ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง หนองห้า น้ำบ่อหลวง แล้วก็แม่ นี่ อันนี้มันตั๋วฝรั่ง ตุ๊ลุงแปลหื้อลุงฟังอะนะ ตุ๊ลุงแปลในใจ๋ตุ๊ลุงไปละ คุณแม่สุมา ลังกาพิน จากป่าห่าเน่อ ป่าห่านี่ก็ปู้นอะ บ้านแป้นเนี่ยปู้นนะ ป่าห่าก็ไปดูอะ กราบไหว้สาตุ๊ลุงยองเจ้า โยมแม่ฟังอยู่เน่อนะ ยุไลวันตวยนะ ถวายกฐิน แต่ว่าแล้วเจ้า เออ ตานแล้วก็แล้วไป มันเป๋นหยังอะเนาะ แม่ครูทองคำ ทิพย์วงศ์คำเน่อ อู้ผิดอู้ถูกนะ เอ้ย คนเฒ่า ธรรมดาสุมาเน่อ อู้ผิดอู้ถูกแต๊ๆ คนเฒ่ามันฮู้อู้ตั๋วเก่าอะนะ ป้อบุญธรรม ชัยกาด เจริญปอนเน่อ ตุ๊ลุงเป๋ง ตุ๊ลุงเป๋ง อันนี้ก็มอนจอมผ่อเน่อ แม่พลอยไพลินนะ เออ แม่นกะ ฟังอยู่เจ้า อันนี้เปิ้นอยู่ปู้น บ้านเดียวกับแม่สุมา ลังกาพิน อยู่อันป่าห้า ปี้อ้ายบรรจง กันทวงศ์ อันนี้ปี้อ้ายใต้โฮเฮาจ้ะ น้ำดิบเหนือตั๋วแทนเน่อ เด่นจ้า แม่ครูยา กศน. โดย สุมาลี ใจตา ฟังชัดเจนดีเจ้าตุ๊ลุงเนี่ย อารีจากปุ้นตุ่นเปา อารีตุ่นเปา แม่นกะ ปุ้นอยู่อันตุ่นเปา สันก๋ำแปงเน่อ แล้วก็แม่แสงเอ้ย ชุติวงศ์ โดยแม่ย้อย สันทราย โยมกันหา ศรีเพชร ฟังอยู่เน่อตุ๊ลุงเจ้า อันนี้อยู่เจียงใหม่กับลูกเปิ้นนะ แม่สุทัศน์ ดีมูล นะ ฟังอยู่เจ้า จากแสนพรหมทุ่งปี สุรชัยจากเมืองจีเนาะ สุรชัยอยู่เมืองจีนะ แม่จันเพ็ญ คำโพธา อยู่ตาข่ามปุ้นเน่อ ในเมืองปุ้นนะ เจียงใหม่ วิชา เจ้าอธิการวิชา สุจินโน ไหว้สาตุ๊ปีนะครับเน่อ เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาดเน่อ ลูกศิษย์ของครูบาจร แม่ศรีนวล โดยโยมนวลนิช ชวชาติ โดย เนี่ย จบซะนะ แต่ว่าลุงพระบ่ได้อันเอ่ยก็สุมาเนี่ย ก็คือว่าเอ่ยไปต๋ามเนี่ยนะ ต๋อนนี้ไปก็จะเอาอะกั๋นเนี่ย ศรัทธาญาติโยมตังหลาย เปลี่ยนบรรยากาศอะเน่อ นะ เปลี่ยนบรรยากาศ ตุ๊ลุงก็จะเปิดสาย ศรัทธาญาติโยมก็โทรกั๋นเข้ามาเน่อ ในเบอร์โทร 089 955 6506 นี่ ปากกาไม่ไหนเหรอ อ้าว ปากกาไม่นี่ละนะ เจริญปอน กราบไหว้สาครับ โอ้ ไหว้สาสายบุญมาเนาะ อาจ๋ารย์เน้นหลักมาก่อน ครับ อันนกเกี้ยวก็บ่ใจ้หน้าตี้ของตั๋วเนาะ นกเกี้ยวก็ตั๋วบ่เกยไป เอาไปมาแลกตี้กั๋น ก๋าก็ไปอยู่กับฮางเปิ้น ไปอยู่โกงเปิ้นเนี่ย เสียไปมี เปิ้นจับได้ อ๋อ อันนี้บ่ใจ้นกเกี้ยว นี่ดำคือลึนี่ เจ้ามันฮักกั๋นเนาะ เจ้ามันฮัก ไล่ไป นกเกี้ยวก็บ่ได้กิ๋นสักกำ เพราะว่าบ่ใจ้ของกิ๋นตั๋วเก่า เซาะหากิ๋นบ่ได้ แต่กะ ครับผม อัน ครับ สถานีปกติแล้วนะครับ ดังละ ดังละครับ โอ้ ดังละ ดีละ ดีละ โธ่ ดังเจ้าละกะ ครับ เมื่อกี่โมงเนี่ย โอ้ ดีละ ดีละ ขอบคุณพระอาจ๋ารย์เน้นหลักหลายๆ เน่อ ครับผม โอ้ วันนี้เปิ้น กราบไหว้สา ครับ วันนี้เปิ้นก็จะมีงานเน่อ เพราะว่าตี้หั้นเปิ้นก็จะตาน เปิ้นจะตานกฐินวันนี้เน่อ อ้าว เจริญปอน ไหว้สูงค่ะตุ๊ลุง โอ้ ไหว้สูง ไหว้สูง แม่คำมา เจ้า โอ้ แม่คำมาแล้ว เจ้า แม่คำจากเมืองฝาง ฟังเจ้าละบ่ แม่คำ เจ้า วันนี้มีงานวัด ยกยอดฉัตร โอ้ ดีก่ะ ดีก่ะ นะ รวมบุญกับเปิ้นนั่น ยกยอดฉัตรเนาะ เจ้า ตุ๊ลุงก็จะได้ไปเมื่อไหร่ ยกยอดฉัตรเจ้าฟ้าตี้วัดหัวโขงวันนี้นะ อ๋อ หัวโขงก็ตำบลสองแคว อำเภอดอยหล่อนี่แหละนะ เจ้า พระอาจ๋ารย์ปิ่นนันท์ สุทัศน์ทิพย์ภูล เปิ้นปู๋จา นิมนต์ไว้ โอ้ วันนี้นิมนต์หลวงพ่ออยู่ หลวงพ่อ แต่ก็นะ ลืมประกาศไป ตาเจ้า นะ นิมนต์มาตวยอยู่ วัดตี้บ้านเจ้าวันเนี่ย อ๋อ ลืมประกาศไป วันนี้ก็กฐินนำสี่วัดอะ อาจ๋ารย์พระครูเปิ้นก็จะไป เปิ้นจวนตุ๊ลุงไป แต่มันตุ๊ลุงมาฮับงานหื้อดีก่อน เพราะว่าต้านพระครูชลธารพิทักษ์ ปู้นน่ะ ดอยสะเก็ด สี่วัดกั๋นนะ อาจ๋ารย์พระครูเปิ้นก็ 8 โมงล้อหมุน ตุ๊ลุงได้ไปก็เปิ้นจะได้เหมือนกั๋นแหละ มันติดงานตี้หัวโขงเนาะ ลืมประกาศก่อนเปิ้นเนาะ ต้านอาจ๋ารย์ครูบาแดง เอา ยินดีแม่คำเน่อ เจ้า ไหว้สา ไหว้สูง เจ้า ไหว้สูงค่ะ สาธุ สาธุ แหม ปี้น้องเมืองฝางมาละ เจริญปอน เจ้า ไหว้สาเจ้า เอา ยายน้อยว่าไปเลย เจ้า วันนี้ปะกั๋นเน่อ แม่พลอย ตี้วัดขุนโจกนะเจ้า นี่ก็งานใหญ่ไปตาน ตานธรรมตวยนะเจ้า นี่ข้าตอนก็ไปตานกฐินวัดสะเดดนะเจ้า ตุนอยู่ตี้ตลาดบ้านดอนนะเจ้า ใผจะฮอมก็มาฮอมนะเจ้า อันนี้ยายเอากลอนกล่อมนะเจ้า เจอดีเป็งแล้ว มิตรแก้วสหาย บอกหื้อญิงจาย ป้อแม่แก่เฒ่า เป๋นประเพณีมีมาแบบเก่า ตี้คนบ่าเก่าทำมา ผะตีบตีสาย ตี้เปิดปู๋จา องค์พระสัมมาสัมพุทธเจ้า เจอดีบ้านดอน ตานโหลพระเจ้า ป่วยต๋ามคนเฒ่าเดิมมา บางตี้บางแห่งเป๋นเดินสีนา ตี้ได้ธรรมาตานโลพระเจ้า เดินใดก็ได้ เป๋นคนบ่าเก่า เจดีย์ใส่เจ้าแถมตวย แต่เจดีย์น้อยใส่ดอกสวยๆ เอาเข้าตอกรวย หน้าบ้านพระเจ้า ไปลืมกั๋นเน่อ ป้อแม่แก่เฒ่า ไปลืมแบบเว้าเป๋นประเพณี กำยองวันละกำนะเจ้า วันนี้กำว่ากองโงะกองโงนนะเจ้า ภาษาไทยแปลว่ากองพะเนินนะเจ้า เอาไปฝากกั๋นนะเจ้า ตี้วัดต้นโจกนะเจ้า พะเนินเทินทึกเนี่ยเนาะ เอา วันนี้แม่น้อยเปิ้นจะไปตานปู้นเน่อ วัดฝายแป้น วัดต้นโจก ตึกปี้แก้วปู้นน่ะนะ ถ้า ไหว้สา โอ้ ครับ ปอหนานประเสริฐ ปี้น้องไก๋ นี่ปอหนานประเสริฐนั่นเองครับ ติดต๋ามรับฟังตลอดเข้าตั้งแต่เจ๊าแล้วครับ ดีก่ะ ดีก่ะ ครับ ฟังแล้วก็ม่วนอกม่วนใจ๋ เทศน์ก็ม่วนดีครับ เขาเรียกเขาเล่าดีครับ นะ มีสาระประโยชน์ดีนะเนาะ อ๋อ ดีก่ะ ฟังแล้วเขาก็จ๋ำนิดๆ ใจ๋ๆ ละ ครับ ใจ๋จะสัง ฆะ ใจ๋ๆ แล้วมันตึงดีครับ แม่นน่ะ แม่นน่ะ อ๋อ บ่ได้กึ๊ดอ่านหยัง กึ๊ดเอาแต่บุญ เอาแต่ศีล แต่ธรรมะ อันเขาว่า นั่งทำน้อยใจ๋ แล้วใส่หลังหน้าครับเนาะท่าน แต๊ก่ะ แต๊ก่ะ ลุงเขา แม่นน่ะ ถูกแล้ว ครับ ครับ เฮาทำดี เฮาละตั๋วเฮาก็สบาย แม่นน่ะ เฮาก็ทำดีของเฮาไปอะก่ะเนาะ อ้าว ครับ เฮามีชีวิตอยู่ก็ทำไปน่ะเนาะ อันลุงก็ ทำไปเต๊อะนะ ทำดี ครับ แจ้งต่อไฟ ใสต่อน้ำเนาะ ครับ ก็มันใจ๋ตุ๊ลุงเนี่ย ยินดี ฟังชัดเจนดีเนาะ โอ้ ขอบคุณปอหนาน เนาะ ครับ ครับ ปอหนานประเสริฐ นาแดง ครับ ครับ ปอหนานประเสริฐ มันนาแดง อำเภอนาน้อย จังหวัดน่านครับ โอ้ นาน้อย ขอบคุณนะปอหนานเนาะ ครับ สาธุ ประจ๋ำฟังประจ๋ำจัง แต่ สาธุ อันปะกั๋นหนองปลาข่าเจ้าเดียว เออ น่ะ บ่ได้ปะกั๋น เป๋นหยังล่ะ บ่ขี้คายก็ไปหากั๋นเนาะ เอาครับ แม่นหัน หัน ตึงหันได้อยู่ตลอดครับ แม่นแล้ว ไก๋ไก๋ตลอด สาธุ อ้าว ขอบคุณปอหนานเนาะ บ้านไร่นาแดงน่านปู้นกั๋นนะ ปี้น้องบ้านไก๋ เจริญปอน 089-955-6506 เจริญปอน ติดแล้วเนาะ อะลาฮาโล ติดแล้ว เสียดายโอกาสอะ ติดแล้วได้ยินสุดใจ๋อยู่โด ฮัลโหล ฮัลโหล เขาไม่ฟังเราเลยอะนะ สุมาเด้อ อ้าว 089-955-6506 โทรกั๋นเข้ามาเน่อ ศรัทธาเอ๋ย เวลาตุ๊ลุงมีปะเลอะนะ แป๋งใจ๋หากั๋น ปี้น้องแม่แจ่มว่าจาใด เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่สมภัทรอะ เจ้า ฟังอยู่เน่อ แม่สมภัทร เขาโทรศัพท์ว่าเขาว่าบ่านี้จ้ะ บ่ฟังเนาะ เออ นั่นเปิ้นฟังวิทยุบ่กะ เสียดายโอกาสเปิ้น นั่นกะ อัน เจ้า ฟัง ฟังธรรมกำเมืองตุ๊ลุงเทศน์ก็ม่วนดีละ เออ แต่กะ ไปรถลูก อันพูกก็เซาะหามาแถม พูกมีกิจกรรมนะ พูกวันเสาร์นี่จะต้องมีไหว้พระรับศีล ต๋ามสไตล์ ชัดเจนดีเน่อตุ๊ลุง ขอบคุณแม่สมภัทรหลายๆ เน่อ ก๋ำลังใจ๋เน่อเจ้า ครับ สาธุ สาธุ ปี้น้องเมืองฝางลอ ป้อน้อยบุญปันเขา แม่บัวพัดเขา เจริญ เจ้าตุ๊ลุง เออ แม่บุญพิน เออ แม่ต๋า เจ้า แม่ต๋า แม่ต๋าใน วันนี้ก็ไปวัดหัวหม้อ เออ แต่กะเนาะ ตักบาตรแม่เจ้า กิ๋นง่ายก็เป๋นก๋านทำเจ้า เออ ดีกะ ดีกะ อันไป แลงกะ แลงกะ อันนี้เปิ้นแห่ต๋ายเจ้า โอ้ ดีกะ ดีกะ โอ้ อนุรักษ์ไว้เน่อ ลอยกระทงตวยเจ้า วันนี้ม่วน วัดค่ำวันนี้นะ โอ้ โต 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 ว่าจะไปลืมหน้ากาก จะไปตกเน่อ ใส่หน้ากากหื้อได้แม่เน่อ จะไปประมาทเนาะ ก๋ำลังใจ๋เน่อตุ๊ลุง ขอบคุณเน่อ แม่ต๋าเน่อ สาธุ สาธุ ครับ เอ๊ะ อัน ปคน ภูคาเหนือ เดี๋ยวนี้หายไปนะ มาต๋ามแม่แก้ว เหล่ามาคงไปละ แม่น้อยจุ่มแก้ว สุวรรณวิหาร มีอยู่ก่อ โทรกั๋นมาเน่อแม่น้อยเน่อ เจริญปอน ไหว้สาตุ๊ลุง ป้อเลี้ยงบุญตันมาแล้ว เจ้าตุ๊ลุงกด สายเปิ้นอย่ามานักก็เกิดได้ เออ สามยอดนะ ป่าไร่ ป่าไร่ วันนี้กฐินก็มีตุ๊ลุง โอ้ กฐินวันนี้เนาะ เออ อ๋อ วันนี้มันก็กะทันหันเหมือนกั๋นเนอะ ปี๋ใหม่ขึ้นมานะ อันน้อยได้อู้เข้าไปไก๋ด้วย กะทันหันกั๋นเฮ้ย เปิ้นมา เปิ้นเซาะหาวัดตี้มีตุ๊เจ้าหลายๆ ว่ะ เออ ไปพระบาทมั้งก่ะ เออ ตุ๊เจ้าหลายๆ ก่อ คราวนี้จำเฮามันหลายเนาะ เออ เตียนสามยอดน่ะหลายก่ะ ฮะ สามยอดนี่ตุ๊เจ้าหลายก่ะ เออ ของเฮามันครบเหรอ มีหั้นเตอเนาะ มีหั้นตูนนะ ปุโธ่ กั๋นไปล้างถ้วยก็เป๋นขะโยมอะ กั๋นไปกุมข้าวก็เป๋นพระน้อย เอาวัดตี้มีตุ๊เจ้าครบหมดแหละ เออ ตุ๊เจ้าตูนเดียวอะ คนเดียวอะ เออ เป๋นขะโยมพระน้อยหมดอะ เบ็ดเสร็จอะ เออ ตางเฮานี่เข็ม ไปตรงเน้อ ขอบคุณป้อบุญตานนักๆ เน้อ เออ เบอร์โทรของแม่สายพิณจังซอแม่นนี่แล้ว ป้อครูโอนไปขะใดวะเนี่ย ป้อครูโอนเปิ้นไปพะเยา เปิ้นไปจ้วยงานกฐินน่ะ เปิ้นปิ๊กวันตี้ 20 ว่ะ ป้อครูโอน อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน้อ อ๋อ โอ้ นึกว่าจะบ่ได้ยินนะ ได้ยินต๋อนตี้อันตุ๊ลุงเตศน์ธรรมเนี่ยเจ้า ชัดเจนนะเจ้า เออ มันหายไปเจ้าอะ เออ เพราะว่าเครื่องส่งนี่เปิดแล้วก็คอมก็เปิด แต่มันบ่มีใผคลิกเข้าไปนะ เออ มันก็เลย เจ้า เพ่ง โอ้ ฟังแต่ว่า เออ ตุ๊ลุงบอกใก้กะ อันนี้ ได้ฟังต๋อนตี้เตศน์ธรรมเนี่ยเน้อ ยินดี เน้อ ได้ฟังธรรมโดยนะเจ้า สาธุ สาธุ เจ้า สาธุเจ้า ตุ๊ลุงนี่มีดาบเน้อ แต่ว่าตุ๊ลุงนี่นะ ตุ๊ลุงฮับผิดชอบจะดี แลงเบ้อยังเข้าอยู่นะ แตนท่านพระครูปริยัติชัยวัฒน์นะ 6 โมง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โยมพิสมัย เจ้า โทรมาทักทายตุ๊ลุงบ่ได้ ดอนตัน บ่เคยได้ยินเสียงนี่ก็ปาละ จ้ะ ฝากความคิดถึงหาทุกท่านทุกคนเนาะ ตี้เป๋นห่วง โดยเฉพาะป้อเกต ทิยะนะจ๊ะ แม่นก่อ เออ แม่นอะ ป้อเกต ทิยะ เปิ้นอยู่มักกะยอนเนี่ย เจ้า เจ้า ฝากความคิดถึงหาด้วย แล้วก็ทุกคนเนาะ ตึงป้อตึงแม่ตี้ฟังอยู่ คุณพ่อคุณแม่หลายๆ นะ เจ้า เออ เป๋นผู้ร่วมกั๋นในรายการธรรมะคลายเครียดก็แล้วกั๋น ตี้คุณผู้ฟังชอบตลกตลกเนี่ยนะ เออ ฟังไปเต๊อะ เจ้า ไหว้สาเจ้า ขอบคุณเจ้า สาธุ สาธุ เจ้าของรายการธรรมะคลายเครียดเน้อ โยมพิสมัยนะ พระอาจารย์เน้นหลักเขาก็ออกหมดอะนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทองนี่กั๋นเนี่ย เสียงป้อยดีเนาะ เจ้า ฟังแต่เช้าแล้วเน้อ หนองบัวไชยปราการเนาะ ชัดเจนดีนะตุ๊ลุง โอ้ ดีก่ะ ดีก่ะ ฝนตกแล้วก้ำเดี๋ยวนะ แต่วันนี้ทำแบบจะม่วนเนาะ เออ ก็อย่างว่านั่นน่ะ มีนิทานก็ม่วน เออ นิทาน เจ้า อยู่ ก๋ำลังใจ๋เน้อ เออ ขอบคุณแม่สีทองหลายๆ เน้อ เจ้า เออ กราบไหว้สาเจ้า บุญฮักษา เตวดาคุ้มครองเน้อ สาธุ สาธุ อ้าว 089-955-6506 เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อั้นโยมพร จาก เจ้า ป่าเส้า อันนี้ ได้ฟังตุ๊ลุงเตศน์ธรรมนิมนต์นะเจ้า โอ้โห ตุ๊ลุงตึงเตศน์ธรรมเมืองนิมนต์แต๊ๆ เลยเจ้า ขอบคุณค่ะ เออ ป่าเส้า อุโมงค์เนาะ เจ้า โยม วันนี้โยมพรจะไปตานธรรมผูกตี้ 8 กุมารบัลนะเจ้า โอ้โห กั๋นใหญ่กั๋นหลวงกั๋นเนี่ย กุมารบัลน่ะเนาะ เจ้า ตี้ไหน เดินตุ่นโจกปะกะ ไหน ค่ะ ตี้วัดตุ่นโจก ตี้วัดป่าเส้า อ๋อ วัดป่าเส้า สุมาเด้อ วัดป่าเส้า อ๋อ เจ้า วัดป่าเส้าเปิ้นก็จัดเนาะ เออ แต่กะ แต่กะ จ้ะ แต่ว่านี่เปิ้นก็ตั้งอัน หยังก็มาลัยเก้ามาลัยป๋าย เออ กั๋นต๋อนบ่าย เออ แต่โยมไปตานกฐินวัดป่าจังกู่มาต๋ามสะดำอะเจ้า อ๋อ ดอกเตอร์สมนึก ต้านอาจ๋ารย์ เจ้า ดอกเตอร์สมนึก จรโน ป่าจังกู่อะเนาะ ค่ะ โอ้ วัดเปิ้นมนต์นะเจ้า โอ้ แต่กะ เนาะ แต่กะ ตุ๊ลุงบ่ได้ไปสักเตื้อหอ ของจริง ตุ๊ลุงลองไปเถอะ มนต์ เออ เจ้า จิตใจ๋อะ โอ้ มัน แต่ก็เกยกั๋นดีนั่นเนาะ กับต้านด็อกเตอร์นะ เจ้า ว่าต๋อนแรกนึกว่าเปิ้นจะเสร็จแล้วเจ้า เนาะเจ้า เออ เป๋นอันโลดยาวไปเถิงบ่ายปู้นละเจ้า เออ แต่โยมก็อันเกิดปีติ คือต๋ามปกตินี่ทอดกฐินนะโยมจะฮ้อมเป๋นปัจจัยเป๋นบริวารเนาะ เออ แต่ตะวานี่ได้ไปมอบผ้ากฐินทานนะ โอ้ย ปีติเกิดเจ้า ปีติ แต่กะ แต่กะ อนุโมทนาบุญด้วยเนอะ สาธุ หื้อกำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ กราบไหว้สาเจ้า สาธุ เอ๊ะ แม่วันบ้านกอกเขาลอฟังอยู่เหรอ แม่จันสีเขา แม่สีสังเล็งครับ ปู้นลอ เจริญปอน กราบนมัสการครับท่านเจ้า โอ้ สายบุญหลวงพ่อมานิต เออ วันนี้ท่านพระครูอภิวัฒน์ อาจารย์ใหญ่เขาจะมาตี้วัดแม่ฮ้องไคร้ก่อครับ ไปก่ะ ไปก่ะ วันนี้เปิ้นจวนผม อันตุ๊ลุง ผมไปอยู่ แต่ผมมาติดงานตี้อันบุ ตี้หัวโขงนี่ก่อนน่ะ อ๋อ เสียดายเหมือนกั๋น บุญต๋า บุญได้ยินหูของพี่น้องอันแม่ฮ้องไคร้แล้วเนอะ ศรัทธาญาติโยมตังหลาย อันท่านพระครูอภิวัฒน์ องค์เตสน์ตี้เฮาฟังตึงวันตึงวันนั่นน่ะ เปิ้นจะมาวัดแม่ฮ้องไคร้เนอะ วันนี้ของผมก็ทำต๋ามประเพณีแต่ก่อนนะครับตุ๊ลุง ตานธรรมเหีย ตานขันข้าวเหีย ต๋อน 5 โมงปลายก็ ศรัทธาญาติโยมขึ้นมา ผมก็จะเตสน์บารมี วันจันทร์เหีย เออ แล้วก็ถ้าต้าน 6 โมงปลายสักหน่อยก็ อานิสงส์ผางพระตี้เนี่ยนะครับ หลวงพ่อ เฮาเอาสักอัน 100 จันทร์เนี่ย เอาปันจันทร์เติมได้ ปันโตถ้า 100 จันทร์มันสั้นว่ะ มันว่า อันใดปันจันทร์เนี่ยมันแผ่นเกลือ เกลือนะ เออ ก็ได้ทำเปิ้นว่าอย่างนั้นน่ะ เออ ทำบารมีปันจันทร์ เอา เออ มันว่ากั๋นนะ เปิ้นเตสน์มา เปิ้นใส่ก็เว้าแล้วเนาะ จ๋าเป๋นกำหลิ้นนะ อันผมก็ฟังประเทศนั้นเนาะ มันง่าย แต่อย่างเงี้ย เอาท่องตามๆ ไปได้แล้วนะ โอ้ เปิ้นเตสน์ไหลดีนี่ เปิ้นจะอยู่เถิงทุ่งปลาย เขาก็จะเตสน์นะ อันนั้น ไอ้น้อยดาวีอะ ปุ๊บ ก็ อ๋อ ตามประเพณีเขาก็ปู๋จาผางพระตี้ แป๋งซุ้มประตู๋บ้านของใผของมัน แต่ว่าถ้ามันมืดมาก็ อีดูคนเฒ่าตี้เปิ้นขึ้นมาเป๋นบรรลุคลิกอะเนาะ ในวัดเป๋นหินมะพร้าว ป๊อกแป๊ก กั๋วเฒ่ามาตุ๊บมาเต่า กิ๋นตานก็เลื่อนไปก่อนเนอะ แม่พันธุ์เขาก็ไปอยู่ก้า แม่ศรีพันธุ์เขาอะ อยู่ปู้น ไป โอ้ วันนี้เปิ้นต้องมาวัดประจ๋ำอะ แม่น้อยไปแวะวันน่ะ แม่น้อยไปแวะกะ แม่น้อยบุญยวงอะ โอ้ นั่นก็แม่น้อยบุญยวง วันนั้นบ่ได้ออกอากาศ แต่ว่าได้บอกกับลุงเขาว่าเปิ้นมาหาผมนี่เนาะ อ๋อ ได้อู้หลังไมค์นะ เออ เปิ้นมาถวายปัจจุงปัจจัย โอ้ บำรุงวัด ดีครับ บำรุงวา จึงแม่จันสม พันสมบัติ ญาติโยม อ๋อ ญาติพี่น้องเปิ้นแถมหกคนเนี่ยฮะ โอ้ แม่นน่ะ แม่นน่ะ เปิ้นไปปวกกั๋น โอ้ แม่จันสมนี่แข็งแรงขนาด เตียวขึ้นดอยนางแก้วได้สบายขนาด ซวกไม้เต้า โอ้ แล้ว อ้วนเท่าผมเลยแล้วตุ๊ลุง ตุ๊ลุงว่าไอ้แม่ขึ้นเลยได้นะ ไอ้แม่กะสาวขั้นไดขึ้นไป เออ เปิ้นว่านะ ถ่ายรูปอยู่ดู ขึ้นไป ผมถ่ายรูปไว้อยู่เนี่ย เออ คนเฒ่าก็จะใจ๋เปิ้นดีล่ะ คือโรคภัยไข้เจ็บของเปิ้น ด้วยโรคเฉพาะประจ๋ำตั๋วเปิ้นก็ ครับ ดีขึ้น หน้าต๋าดูดีขึ้นจักนัก แม่จันสมเนาะ ครับ ครับ แม่นน่ะ แล้วแม่น้อยนี่ใจ๋เต็มร้อยแล้ว เกินร้อยแล้ว โอ้ เพราะว่า นั่นแหละ ปันจันทร์น่ะ หลายปันจันทร์ก็ขึ้นได้อยู่แม่น้อยนะ ขอบคุณเนอะ วันนี้วันศีล ครับ วันพระ ผม ก็เดี๋ยวก็ไหว้พระสวดมนต์แจ้งมันน่ะ ก็ ครับ ประกาศมาแล้วเนาะ ไหว้สา ครับ ไหว้สา ครับ ไหว้สา ครับ สาธุ หลวงพ่อมานิต ถาวโร เนอะ สำนักสงฆ์ฮอมบุญนะ เปิ้นออกรายก๋านวันปุธเตียน มก. โดย เจริญปอน ครับผม เจริญปอน เออ ป้อเสี่ยวอะ ครับผม เออ น้อยหนานกะ ครับผม ครับผม น้อยหนานทหารเก่าลูกเนี่ย ไอ้แดง ไอ้แดง ครับผม ฟังอยู่เนอะ ฟังอยู่เนาะ ดีกะ ดีกะ ป่าห้า ป่าห้า ครับผม เออ อันป่าตันกั๋นเนาะ ป่าตันเมืองจี ป่าตัน ฟังอยู่เนาะ ใช่ กฐินไว้วันตี้ 15 เนี่ย ฮะ ตานกฐินไว้วันตี้ 15 เนี่ย เออ ตานไปแล้วเนาะ ตานไปแล้ว แต่ตาน 400,000 ป๋ายอะ โอ้ ปอดีกะ ปอดีกะ โอ้ ครับ เอาแป๋ง กับแป๋งโหอะ อ๋อ ดีกะ ดีกะ โธ่ ครับผม เออ กับแป๋งมีผางเดียวอะ เดี๋ยวสามหาบ ไม่ใช่ โอ้ แล้วเลยกะ ปอโต้ 400,000 นี่แล้วไปเลยกะ โอ้โต้ บ่เดือดร้อนหยังเนาะ แล้วก็ฉลองเลยเนอะ ครับผม อ๋อ ยินดีไอ้เนาะ ไอ้หนานเนอะ พี่หนาน ครับผม โอ้ นมัสการ ครับผม สาธุ น้อยหนานทหารเก่า น้อยแดงคิงคองนะ ป่าตันเมืองจีเนาะ โอ้ โอ้ ก่อนวันนี้วันตี้ 19 พูกวันตี้ 20 นี่ก็ตี้ไหนมาพ่อง ลองถามเอาเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่หลวงอะ เจ้า แม่หลวงสายฝน เออ ได้กะ ตี้รุด ตี้รุด เออ วันนี้เดี๋ยวไปตางใด ไปบุญตางใดพ่อง วันนี้ไปวัดนั่นกะเจ้า เออ แต่กะเนาะ วันนี้ เออ แต่กะ เจ้า สายฝน จันทร์ สถานียามเจ๊าก็จะได้ยินเนาะ เออ นั่นกะ ตุ๊ลุง เออ ฟังแดนดินถิ่นล้านนา แดนดินถิ่นล้านนา เออ ลองไหลพอไว้จับประสงค์ อันนั้นกะ ตุ๊ลุงเปิดเพลงลอยกระทงจะดีอะ ปวดตกกระทงหลงทางก็มีสาวบ้านแต้เนี่ย แล้วก็อันเนี้ยก็น้องเจดีย์อะ เออ รักน้องเจดีย์ สุกัญญา ศรีสมเพชร เออ สัญลักษณ์ตี้น้องเจดีย์ สัญลักษณ์ตี้น้องเจดีย์ เดี๋ยวนี้น้องตู่เปิ้นมาฮ้องก็โมน เปิ้นมาฮ้องครับ น้องตู่ อ๋อ ฟังชัดเจนเลยเนาะ เจ้า ชัดเจนเจ้า เออ ฝาก โอ้ ขอบคุณเน้อ สาธุเน้อ แม่หลวงเน้อ เจ้า ฝากก๋ำลังใจ๋ไปหาปี้อ้ายใต้หัวด้วยเน้อ ป้อกำนันสันติสุข ชัยวงศ์นะ หนองผาขาวเหมือนกั๋น เจริญปอน กราบนมัสการครับผม อ้าว อาจ๋ารย์นิพนธ์ว่าไปเลย มาแล้ว สีเหลืองเหลือง หั่น งามเรืองรอง มองดูเด่น ใครได้เห็นเป็นต้องถามงามไฉน ชื่อนั้นดีไม่มีสอง ทองอุไร โยมมอบให้ได้หลายปีที่ปลูกมา ปลูกถูกถิ่น ดินก็ดี มีน้ำชุ่ม มีทรงพุ่มชะอุ่มมาก ยากจะหา จึงเติบใหญ่ให้ดอกเหลืองประเทืองตา แสนมีค่าตาจิตใจให้ใฝ่มอง เปรียบมนุษย์ดุจต้นไม้ใหญ่เต็มที่ ข้าแสนดีมีน้ำใจไม่มัวหมอง มีความสุขในทุกยามตามครรลอง ดังชื่อก้องทองอุไร ให้คนชม บ่ฮู้ใผแต่ง เปียได้ก็มาอ่านเลยครับ นมัสการครับผม ขอบคุณครับ ไหว้สาครับ อาจ๋ารย์ครับ เนาะ อาจ๋ารย์นิพนธ์ คนโคราช จากวัดพระธาตุดอยสะเก็ดนะ อันนี้เจ้าบทเจ้ากลอนโมน อย่างแม่น้อย แม่น้อยกาดนัด อันนั้นประกอบแต่งก้งแต่งกลอนดี จังซอหายแซบแห จังซออะ จังซอแม่สายพิณอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่อมร อันนี้ลูกเจ้าน้อยก็ฟังเหมือนกั๋น ฟังตึงวัน แต่บ่ได้โทร เจ้า วันนี้วันศีลเนาะ วันศีลนะ เจ้า วันนี้ตุ๊ลุงไปตางใด วันนี้จะไปวัดหัวโขงเนี่ยกะ ในอำเภอเดียวกั๋นเนี่ย แต่ต่างตำบล เปิ้นอยู่สองแคว อันนี้ไปเปิ้นได้ยกยอฉัตร หอระฆังกะ ยกยอฟ้า ต๋อนบ่ายก็ตานกฐิน แล้วไปเมื่อวันตี้ 7 ละ มันค้างวัดสิป้าน แล้วไปก็แล้ว แต่บ่ได้ไปฮ่วมเปิ้น หื้อละอ่อนฟาดข้าว ถ้าสิป้านเนี่ย จะไปฟังเตสน์หื้อบ้านเฮานี่กะ มันเป๋นมาลัยเก๊ามาลัยป๋ายอย่างต๋อนนั้นกะ ปี๋เนี้ย แม่นละ ขอบคุณแม่อมรหลายๆ เน้อ เจ้า เจ้า คือกำลัง โอ้ สาธุ โอ้ วันนี้ตี้วัดท่าสีป้าน เมตตาบารมีธรรม หลวงพ่อพระครูโกศลวรการเนาะ เจ้าคณะตำบล มาแล้ว ใจ๋ดี ใจ๋ดี อารมณ์ดี นมัสการเจ้า แม่จันสม โอ้โห เกือบบ่ได้นมัสการตุ๊ลุงเลย เกือบได้คิวบ้วยอะ มันหลุดติ๊กๆ อะ ติ๊ดแล้วก็หลุด สามรอบ สี่รอบ ติดแล้ว ติดแล้ว โธ่ วันนี้วันดีเนาะ วันดี เปิ้นนั้นทำบุญกั๋นนะ โอ้ พรุ่งนี้ก็หาวว่า พรุ่งนี้หายหมดอะเนอะ ก๋านข้าวสารกั๋นหมดอะ ก็จะตอดกฐินวันสุดท้าย แม่สาก็วันสุดท้ายวันนี้เนาะ เออ นั่นกะวันนี้ นี่ทำบุญกั๋นนักๆ เจ้า หมายความว่าเป๋นวันหยอดบารมีเนอะวันนี้นะ เจ้า ก็ลูกหลานครัวฮอมเนอะ วันลูกหลานครัวฮอมหม่อมแจ่ใส่เลย อานิสงส์นี่ เจ้า โต้หยอดบารมีแต๊ๆ เจ้า ฟังอยู่เน่อเจ้า ขอบคุณแม่เน่อ เจ้า นมัสการนะเจ้า ขอบคุณแม่จันสม แม่จันสม มณีจักร เอาแถมสายอีกดูก่อนนะ 317 เอาแถมสายสุดท้าย เจริญปอน นมัสการเจ้าตุ๊ลุง โอ้ เบิ่นแล้วเน่อ ได้โทรน่ะ ตางใดจ๊ะนี่ ตางใด จากอัน แม่ปา บ้านท่าหลายสาย ฮะ แม่ปา เจ้า แม่ปาท่าหลายสายเนาะ เจ้า บ่ทันเลยจ้า เจ้า เออ น่ะก็หายไปเมินเลยเนาะ เออ โทร กูเจอมันบ่ติด ปอนนั้นน่ะ ปอนนั้นปั้นน้ำนา อนันทาศาลา ก็เปิ้นก็ฟังอยู่ เปิ้นโทร อันนั้นทาดอนใจอ่ะ เออ ทาดอนใจ สมาเด้อ ทาดอนใจ เออ อันนี้ทาหลายสาย ไก่ก้ากะ เจ้า ไก่อั้นไก่กั๋นกะ อ๋อ ดอนใจมา ลูกดอนใจมาหลายสายเจ้า อ๋อ แต่กะ แต่กะ เออ ตามาทาหลายสาย อำเภอแม่ทา แม่นน่ะ เออ ก็ขอบคุณแม่ปาหลายๆ เน่อ เจ้า สาธุ สาธุ มาแล้วก็ดีละเนาะ โอ้ 909 เลขงาม เอา เจริญปอน ไหว้สาเจ้า โอ้ เจ้า แม่จันติบมาปิดท้ายแต่กะเนี่ย เออ เออ ไปลุงตื่นอยู่เดี๋ยวนี้ถุง โอ้ หลับดีก็ดีแล้ว โธ่ หลับไป แล้วก็คืนเตี้ยงคืนฟังอันท่านเจ้าคุณแล้วก็วิ่งหลับไป ได้เป๋นหยัง โอ้ แม่จันติบเปิ้นว่า 87 แล้วว่าได้อายุอะ ท่านเจ้าคุณว่า 87 เจ้า เนี่ยก็ 87 แล้ว โอ้ 120 เน่อ เฮาก็ขอมาใก้เคียงหื้อแม่ก็ปอดีละ ก๋ำลังเฮ็ดกระทง ฝากละอ่อนเขาออกไปขาย ออกไปขายบ่ได้แล้ว เออ ไปเป๋นหยัง หื้อละอ่อนเขาไปก่ะ เน่อ อ่ะ เจ้า ดีละ ดีละ โทรมาก็ดีละ ขอบคุณนะ แม่จันติบ เวลาตกลงจบ เจ้า ปอดีเนาะ ไหว้สาเจ้า ขอบคุณหลายๆ เน่อ ขอโทนสายก่อน สามเณรเอาลักษณ์ ปัญโญนันท์ วัดสันเหมิง วันนี้เปิ้นจะตานกฐิน ตอดกฐินเน่อ แม่คำเน่อ ปี้น้องไต ไมสุงคา ยายน้อยกาดนัด จากบ้านดอนหลง ป้อหนานประเสริฐ จากนาแดงนานเน่อ แม่สมผัส แม่ย้อยสันทราย แม่ต๋า แม่ตะไน แจ้ห่ม ลำปาง ป้อบุญตัน ป่าไร่สามยอด แม่สุแก้ว ศิลาพร โยมพิสมัย ดอนตัน แม่ริม แม่ศรีทร หนองบัว ชัยปราการ โยมพร จากป่าเส้า อุโมงค์ ละปูนนะ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดง ดอยสะเก็ด แล้วก็มีน้อยหนานทหารเก่าเน่อ ไอ้แดงคิงคอง จากป่าตัน เมืองจีนะ แม่หลวงสายฝน จันทร์กุณา จากหนองผาขาว อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด อาจารย์แม่อมร ทาดอยคาง ก๋ำลังลุกเนี่ยเน่อ เอ็ม เป๋นหยัง แล้วก็แม่จัน เออ เอาใจ๋ก่ะ แม่จันติบอีกอะ ก๋ำลังลุกอะ แม่อมรเปิ้นลุกเจ้าเลย แม่มันจะลุกขวายชักเตื้อนะตุ๊ อ้าว แล้วก็แม่จันโสมณี จากคนอารมณ์ดี เปิ้นมายิ้มมาก่อน ไขโฮมาก่อน หลังกาดแม่สาวเน่อ แม่ปา ทาหลายสาย เจริญพรแม่ปาเน่อ แล้วก็แม่จันติบ เกตการาม มีอยู่ 19 สาย ตุ๊ลุงอู้นักไปหน่อย ขอบคุณกู้เสงกู้สายเน่อ ตุ๊ลุงก็ขอขอบคุณตางปี้น้องศรัทธาตี้เปิ้นเป๋นเจ้าของสถานีตวยเนาะ วันพูกนี้ก็คงจะได้ฟังเพลงม่วนๆ เน่อ ปี้น้องโซนใต้ จะตุ๊ลุงเปิดเพลงโปรดกระทงหลงทาง ชัยยามิตรชัย สาวบ้านแต้ เป๋นหยังอะเนาะ พูกไปฟังกั๋นได้ใหม่ ขอบคุณกู้เสงกู้สายเน่อ วันนี้ก็ไปวัดไปวา ปะกั๋นตี้วัดตี้วาเน่อ ศีลใหญ่ศีลหลวง ไปจุดธูปปฏิทินสายหยังต่างๆ ฟังน้ำฟังธรรมกั๋นเน่อ เป๋นก๋ำลังใจ๋กู้คนกู้ท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้กู้คนเน่อ ลาไปก่อน แลงมืดปะกั๋นได้ใหม่ 6 โมง 10 ถึง 2 ทุ่มเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง